Homa janailu, here I am Tapati Singha, Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live, me Tapati Singha, Nungshipi Imar Phiralattya. বারো নুয়া লাইভহানাত আহাসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশি, আবকচা সম্মান দিয়া মি মোর হাবি বেয়াপা বেবুনিরে মারুপ মাসাঙরে সম্ভাষা জানাউরি। আহিয়া য়ৌওদিক। ইমার ঠারে পরং পরং করে আমি গুজুরিক য়ারি দিক। তুমি হাবিও হারপাসো, মি নিক্কাদিন মাদানে এরে সময়হানাত লাইভে আহুরি, আজিও মি আহাসু, বরুণ আহেই পড়িলগা, হমা জানেইলু, মি ইয়োহান ঠিক না করেসু, অটোমেটিক যে অটো ট্রান্সলেশনহান ঠিক না করেসু, I am sorry. Varun, হমা জানেইলু তরে, হাই, মি আবকচা বানা নুংশি তরে দৌরি, বরুণ, হবায়া থাক, আশীর্বাদহান এহান, হবায়া থাক। পরং পরং করানি, আহা, হাই, পরং পরং করে আমার ঠারহান গুজুরিক, এহান মোর লক্ষ্যহান, মাতে নোয়ারতৌ, এরে লক্ষ্যহানাত মি ফৌনি পারতৌ কিনা, তো কামহানতে করানি লাগতই। কাম ছাড়া কোনো কথা নেই। কাম করানি থক, ওহানে মি নিক্কাদিন মোর 24 ঘন্টার ভিতরে, দিনে 24 ঘন্টা, এতার ভিতরে ঘন্টাহান সময় মি পরং পরং করে গুজরানির হতনালো ইউটিউবর এরে ই মালঠেপেগত আহুরি এরে সময়হানাত 4:30টাত্ত 5টার ভিতরে মি বহুরি। আজি বরুণ আহেই পড়িলগা, মি জবর হারৌসু। কিন্তু আজিও মি এবাকা জিমে যাউরি গাইমা। হাই। মি হারপাসু বরুণ এ সময় জিমে যারগা, কিন্তু মি উপায় নেই বরুণ, মোরতা এরে সময়হানি ঠিক সময়হান বহানির হাব্বিগদত্ত, ওহানর কা মি এরে সময় বহুরিতা। ঠিক আছে, কিত্তাও নেই, বরুণ। মি আক্রম খালকরুরি যে 7:30, 8টার গদে বারো আক্রম বহিতৌ বুলিয়া। কিন্তু চেক কিহানর পারলে মি বহিতৌ আক্রম বারো। 7:30, 8টা বা, হাই 8টাত্ত 9টা, উসাদে করি আর কি সময়হানাত বহানি হতনা করতৌ। এপে মাঝে মোরতা ওয়াইফাই নেই, ওহানো আরাক হিনাহান। তি আজিকালি রাতিত কিয়া নাও আহুরি ইমা? হাই, রাতিহানাত আহিলে মোরতা খানি মানে অসুবিধা হর, অসুবিধাহান কিহান মানে, বারে বারে কামহান হানাত থানাহান মোরতা, অন্য কাম থার যে, ওহানর কা মোরতা খানি দিগদারি অর। কারণ মোরতা লিখাও থার বরুণ। মোরতা ব্যাঙ্গালোরত্ত লিখাহান করানিকা মোরে মাতিয়া থসি, মি করানি নোয়ারুরি। তো ওহানেতে এহান মোরতা অসুবিধাহান, অন্য কাম থার, ওহানর কা, হারপেইলু ইমা। তো ওহানে মি ঘন্টাহান সময়, এরে সময়হানাত দেনা মনাউরি। তো আবকচা বানা নুংশিল, আবকচা সম্মান দিয়া মি হাবিরে, শ্রদ্ধা জানিয়া মি হাবিরে, মোর আজিকার লাইভ এহানাত সম্ভাষা জানিলু। Thank you everybody for joining my live today. I welcome all of you to my live. This is Nungshipi Imar Phiral. It's my YouTube channel. I am Tapati Singha from Nungshipi Imar Phiral. I welcome all of you to my live. Thank you for joining me. Please come down and talk to me. I can see some 12 people joined here, but only Varun is commenting. তোরেও আবকচা বানা নুংশি ইমা। হাই, ওরে কতি জানলো তা সৌগই চাচেং। বরুণে নিয়াম্পা জানলো। হাই, তোরেও আবকচা বানা নুংশি, মিও হাবিরে বানা নুংশি জানিয়া, সম্মান জানিয়া, আজিকার এরে লাইভ এহান অকরলু। আহিয়া য়ৌওদিক, আমার ঠারে বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে পরং পরং করে কথা গুজুরিক আমি হাবিয়ে তিলইয়া। মাত। আজি মি খালকরেছিলু টপিক আহান মাতিং বুলিয়া। টপিকহান ইলতাই, মোর মানুরে মি মাতুরিতা আর কি, মোর যেতা বেয়াপা বেবুনি আসি, তানুরে মি মাতুরিতা যে তুমি হুত্তুমে আমার ঠারহান চিন্তা করানি মনারাইগো না কিতা? হুত্তুমে আমার ঠারহান চিন্তা করানি মনারাইতা না না মনারাইতা? যদি তুমি আমার ঠারহান চিন্তা করানি মনারাই, উতাইলে ঔ অনুযায়ী কামহান করানি থক। কামহান না করলে হুদ্দামে মনহানলো মনেয়া কিত্তাহান নাইতই। কর্মহান জবরে ডাঙর। কিন্তু মি বাক্কান সাঙইল এ সোশ্যাল মিডিয়াত আসু। আমার মানুর অংতা লাগতা দেখলে মোরতা সাদে নিঙে নার যে হুত্তুমৌ হাবিয়ে, মি কতগো মানুরে বেলিয়া হাব্বির কথা, হাব্বিরে মাতুরিতা নাগই। আমার মানু, মানে, কতগো মানু আসি, তানুরতা কোনো চিন্তা নেই বা চেতনা নেই। চেতনহান সুপ নেই যে আমার ঠারহান চিন্তা করানি লাগতই, ঠারহান নাইলে আমি এতা মরতাঙাই, ঠারহান নাইলে আমার জাতহান মরতই, এরে চেতন এহান কিয়া নেই, মি ঔহান হার না পাউরি। ঔ চেতন ঔহান যদি থাইলইসতে, আমার এরে ইউটিউবে বা সোশ্যাল মিডিয়াত হরদম যে বাংলা গুজুরতারা, হরদম যে অন্য ঠারে তানু নিজর কামুতা করতারা, ঔহান না করলাইস। মোর এপেইত মি, আমার ঠারে মি, এপেইর মাঝে মি কন্টেন্ট হংকরুরি, এপেইর মাঝে ভিডিও হংকরুরি, মোর মানু আহিয়া, মোর নিজর জাতর মানু আহিয়া মোরে ইংরেজিলো কমেন্ট করতারা বা বাংলালো কমেন্ট করতারা। মি দিশা না পাউরি। মি আচানক করিতা এহানরকা যে মি বারে বারে মাতুরি যে ঠারহান চিন্তা করানিরকা কিন্তু কামহান করানি লাগতই। এরে কথাহান। ঔহান যেবাকা নার ঔবাকা হুত্তুমে মোরতা খালকরুরি যে কিয়া আসাদে তানু হার না পেইতারাতা। বরুণ, মি খানি আজি একদম এক্সাইটেড অইয়া গুজুরাত লাগেছু। উপায় নেই, মোরতা মানে খালকরুরি কিয়া আমার মানু হার না পেইতারাতা বুলিয়া। ঠারহান যেবাকা বিপন্ন অসে, ঠারহান যেবাকা বিপন্ন অসে, ঠারহান যেবাকা মরানিত লেপসে, ঔহানাত্তে খালকরানি থক নাই। কিহান মাত্তারাহান এহান? ঠারহান লেপসে মরানিত, এহানর অর্থহান কিহান? এরে কথাতাতে খালকরানি থক। এরে কথাতা খালকরিয়া কাম করানি থক। মি এহানরকা মি খাংলাগুরি আমার মানুরে, যে তুমি হুত্তুমৌ, তোমার ঠার এহানরে, বা আমার ঠার এহানরে, তুমি হুত্তুমৌ মানা পারাইতা, না হুত্তুমৌ চিন্তা করানি মনারাইতা, না ইমে এসাদেই অইয়া ইমে মরিয়া যিকগা বুলিয়া খালকরারাইতা। এসাদে মোরতা নিঙে আহের, ঔহানরকা মি আজি খালকরেছু যে ঠারহানরে যদি বানা পেয়া থারাই, ঠারহানরে যদি চিন্তা করানি মনারাই, উতাইলে তুমি ঔ অনুযায়ী কামও করো। এবাকা একেবারে সময় নেই, তুমি কামহান অকরো। কামহান না করলে কিন্তু তুমি হুদ্দা মনহানলো মনেয়া কিত্তাও কানা নাইতই। কামহান অকরো বুলুরিতা এহান যে আমার ঠারহান পরং পরং করে নিজর ভিতরে গুজুরিক, নিজর ভিতরে। On social media অয়া থাক, যেপেইত অয়া থাক। পৃথিবীর যে চুকৌ থাইক আমি, যে কোনাগতৌ থাইকগা, যেপেইতৌ থাইক, আমি আমার ঠারহান, আমার নিজর মানুর ভিতরে পরং পরং করে গুজুরিক। ঠারহান গুজুরতে আমি লাজ না পেইক। এহান কথাহান মি মাতানি মনাউরিতা। এহান নেই যদি অর, এহান অইলতে পল্লাকার কথাহান। ঠারহান টটরিক, ঠারহান গুজুরিক। 2 নম্বর কথাহান অইলতাই ঠারহান পাকরিক, ঠার ঔহানরে বানা পেলে পাকরতাঙাইতা। হিকানিরকা। কিয়া বুললে মি হাব্বিরেউ হারপাসু। সেংকরে ঠারহান গুজুরানিহান এবাকা আমার কাজে হাব্বির কাজেউ খানি চিলসেগো। কিয়া বুললে আমার ঠারহান যেবাকা আমি টটরিয়ার নাই, ঔপেইত বেরু ঠার উতা, বেরু শব্দ উতা আহিয়া য়ৌঅরগাগো। ঔহানেতে আমি ঔ কথা ঔহান খেয়াল করিয়া, ঔহানরে আমি খানি গুরুত্ব দিয়া, আমি আমার ঠারহান সেংকরে গুজুরানির হৎনা করানিরকা কিন্তু ঠারহান পাকরানি লাগতই। ঠারহানরে হুনানি লাগতই, আমার নিজর ঠার ঔহানে, ঔহানত হুনানি লাগতই, পাকরানি লাগতই, খালকরানি লাগতই, ইকরানি লাগতই, উতাইলে আমি আমার ঠারহান জিংতা করানি পারতাঙাইতা। আর এহান আগই, দুগই, তিনগই, পাঁচগই করিয়া তিহান নাগই। মোর বেইবুনি যেগো যেপেইত আসো, মি হাবিরাং নলইয়া হেইচা জানিয়া মাতুরি যে তুমি হাবিয়ে, হাবিয়ে মানে হাবিয়ে আগরু বাদ না দিয়া, হাবিয়ে আমার ঠার এহানর এরে কাম এতা আমি অকরা গতিক। এবাকা আর সময় নেই। মি আজি বাক্কা কতদিন অইল, মাহান নাসে। এরে রবিবার আহিলে মাহান অইতই সাত মোরতা, মাহান অইতই। মি ফেসবুকে নিয়মহান করিয়া এরে ভিডিও দেনা অকরেসুতা। আর মোর ঔহান মানে প্রফেশনাল পেজ আহান মি অংকরেসু। আগে যেহান আসিল, ঔহান মোরতা পাবলিক নাসিল, ঔহান প্রাইভেট করিয়া থসিলু মি। ফেসবুকে মি জয়েন করেসুতা নিয়ামপা আগেত্ত। কিন্তু ঔহান মোর প্রাইভেট, হুদ্দাই মি মোর নিজর মানুয়ে দেহে পারতাই উসাদে মোরতা ফেসবুক আসিল, কিন্তু অ্যাকাউন্ট আহান আসিল, কিন্তু এবাকা নুয়া করে মাহানউ নাসে me Facebook page Ahan করিয়া মি প্রফেশনালি ওপেইত কাম করুরিতা। মাতিক নাও জানেসু কামহান করানি। কিন্তু ওপেইত কাম করানির পিছেদে মোরতা এহান হবা অভিজ্ঞতাহান অসে, কিহান বুললে মি আমার ঠারহান মাতিয়া, আমার ঠারহান হিকিয়া, ওপেইর মাঝে মি দেউরি, আমার যেতা ভিডিও উতা দেউরি। কিন্তু উহানর পিছেদে মি যেতা দেহুরি, আমার মোর বেইবুনি আহিয়া মোরে আয়া মাত্তারা very nice, wow, good. এসাদে যেমন ইংরেজিলো মোরে মাত্তারা, তার পিছেদে বাংলালো মোরে আয়া মাত্তারা যে হবাসে, বা উতা, মানে বাংলালো মাত্তারা বা উসাদে মাত্তারা। খুব সুন্দর যে শ্রদ্ধা নেবেন, উতা উসাদে করিয়া। মি এপেইত খাংলাগুরি যে এহান কিতাই অর্থ। আসলে তানুর না ভিতরে যেতাই মাত্তারা উতার মি সুপ শক্তি পাউরিতা নাগই। মানে চিন্তাহানরে খানি আমি এবাকা পরিবর্তন করিক, উহান মি তোমারে মি, তোমারাং হাবিরাং মি নলইয়া এরে হেইচাহান জানাউরিতা যে এরে চিন্তাহানরে আমি খানি পরিবর্তন করিক। কিয়া বুললে আমারতা অবস্থাহান একদম হবা নাসেগো। এহান হুদ্দা মি মাতানি মনাউরিতা, আর কিত্তাহান নাগই, শক্তি পেয়াও মাতুরিহান নাগই। মি তানু সাদে মাতলে মি লগে লগে উত্তরহান আমার ঠারলো দেউরি, ওপেইত বারো খানি ঠিক অইতারা। তো এসাদে করিয়া আমি আমার কাম এতা আমি অকরিক। এসাদে করিয়া আমি যদি কাম না করিয়ার, ঠারহান আমি যত মি চিকারি দিয়াও থাং এপেইত, মি ঘন্টাহান এপেইর মাঝে চিকারি দেউরিগো। নিক্কা দিন এহানেই মাতুরিগো যে ঠারহান হিকিক, ঠারহান মাতিক, ঠারহান নুংশি নুংশি করে গুজুরিক, ঠারহানরে পরং পরং করে গুজুরিক, ঠারহানরে বানা পেইক, ঠারহানরে পাল করিক, ঙাল করিক, আমার ঠারহানরে শাল করিক, শিল করিক, জিংতা করিক ঠারহান। নাইলে ঠারহান জিংতা নাইতই। এরে কথাতা মি নিক্কা দিনেই মাতুরি, তেবো এবাকাউ এরে এহানলো মি মাতলেই অইতই বুলিয়া কথাহান মাতুরিহান নাগই। আসলে তে এহান অইলে কিতা অইতই, আমি আর না করলে আমার হাব্বিরতা ক্ষতি হে। যেতাই এবাকা মি আঙর ঠার গুজুরিয়া আসি নাই। আমি তে মরিয়া যিতাঙাইগা। আমার শৌ সুমারাই হিকতাই কিতা? আমি যদি আমার ডাঙর মানু এতাই যদি আমি তানুরে পথহান নাইল করিয়ার, আমার শৌ সুমারাই হিকতাই কিতা? ওহানেতে মি মোর যেতা এরে যুবক সম্প্রদায় শৌ আসি, এতা তানু কিন্তু ইয়াম্পা হারপেইতারা। মিতে খালকরুরি তানু নিয়াম্পা হারপেইতারা, তানু নিয়াম্পা আমার এগোদে আমার ঠারহান, আমার জাতহান, আমার সংস্কৃতিহান জিংতা করানির কাম উতা তানু করতারা। কিন্তু হুদ্দা তানু করিয়া নাইতই নাই। এহানাত ডাঙর মানু আহানি লাগতই। মি বারো মাতিং, হাব্বি ডাঙর মানুরে মাতুরিতা নাগই। কিন্তু এবাকাউ আসি উসাদে ডাঙর মানু, যেতাই আমার ঠারহান পরং পরং করিয়া না, পরং পরং করিয়া নাও গুজুরিয়াও থাকা। মনানিতে মনানি নাই। আমার ঠারহান গুজুরানির হতনাতে করানি নাই। আর মি নুয়ারুরি, আকতাই মাত্তারা, তা আমি তে নুয়ারিয়ার নাই, নুয়ারিয়ার হান্তে কিসা গুজুরতাং। চুমসে, তুমি যদি নুয়ারোরাই, উতালে হিকানি নাই। আমি যদি তুমি বানা পেয়ার, ঠারহান হিকানি নাই। হিকালে কিতা নুয়ারতারাইতা? মোর কথাহান অইলতাই উহান, ঠারহান হিকিক, ঠারহান মাতিক, ঠারহানরে বানা পেইক, ঠারহানরে চিন্তা করিক, নাইলে আমি নিজেও মরতাঙাইগো। এহান আজিকার মি ইয়াম নামাতিং, ইয়াম মাতলে নুঙে নাপেইতাই, অহানেতে মি এপেইতে লম করিং। তো মিতে এহানি মাতুরিগো, বারো মাততু এ কথা তা, আমিও মাতিক বুদ্ধিমান মানু, তুমি মাততে গেলেগা আমার বিষ্ণুপ্রিয়া মণিপুরী ইয়াম্পা, ইয়াম্পা চৌখাত মানু, বুদ্ধিমান মানু, মি অহান মি না বুলতু। হাব্বিরতা এত এত বুদ্ধি আসে, মি কাদাত তো থাই আমার মানুরতা দেহেসু। কিন্তু ও বুদ্ধি তারে কামে লাগে, কামে না লাগিলে ও বুদ্ধি অহানতায় কোনো কানা নেই, কোনো কানা নেই। ইমে ও বুদ্ধি তা হাবি মুরগত লইয়া মরিয়া যিতাঙাইগা। অহানে মি আমার মানুরে একদম নলইয়া, বারো নলইয়া মি হেইচা করিয়া মাতুরি। আমার ঠারহান গুজুরি, আমার ঠারহান হুদ্দা গুজুরানি নাগই, ঠারহান পাকরিক, লেরিক লইক, ইয়াম্পা লেরিক আসে, লেরিক লইক, লেরিক লইয়া পাকরিক, আমারতা কতি কিতা ইকরে দিয়া গেসিগা, অহানি পাকরিক, আর যেতা ইকররাই, উতারে আরকউ নিয়াম নিয়াম করে ইকরানির হেইচা জানিয়া। মি আজিকার মানে টপিকহান এপেইত লম করলু, মি আসু, লাইভহানাত আসু, কিন্তু আজিকার টপিকহান মি এপেইত লম করলু। ধন্যবাদ। Thank you for joining me. Hello. আহো, আহো, হমা জেঠি, পুলই খাবি। তপতি আহিলি, মি জবর হারৌ ইলু তপতিরে দেহিয়া। মি দিন আহান মাতিয়া আসুগো তপতি, আজিকার টপিকহান এহান, ওবাকা নাই করেসু, মি এবার আপলোড করানি পিছে করতৌ। তুমি মানে আমি, আমার মানুয়ে, ঠারহানরে হুত্তুমু তুমি জিংতা করানি মনারাইগো। আজিকার প্রশ্নহান এহান। কিয়া বুললে, মি ঠারহান জিংতা করানি মনেইতারা মানুর কামতে মি না দেহুরি। কতগো মানু আসি, সোশ্যাল মিডিয়াত আচানক কই আমি চাউরি, সোশ্যাল মিডিয়াত হরদম বাংলা গুজুরতারা, হরদম ইংরেজি গুজুরতারা, হরদম হিন্দি গুজুরতারা। আরে মাতকা গুজুরকা, কিন্তু আমার নিজর ভিতরে তো না গুজুরি হবে না, মি অহান মাতুরিহান। তুমি অন্য মানুর লগে গুজুরো, মি অহান আপত্তি না করুরি, বা না, অহান কিয়া না করতাই তা, অন্য মানুর লগে তো গুজুরতাই। কিন্তু আমার মানুর লগে যেবাকা আমি গুজুরিয়ার, সোশ্যাল মিডিয়া অশান্তি কিয়া আনতসে। এপেইতে আমার ঠার গুজুরি। অহানি মাতুরিহান মি। তো অহানি মি আজি মাতলুতা যে, আমি যদি হুত্তুমু ঠারহানরে জিংতা করানি মনেয়ার, উতালে সোশ্যাল মিডিয়া অয়াও থাক, আমি আমার ঠারে, আমি যেতা কমেন্ট করিয়ার, আমি যেতা কথা মাতিয়ার এপেইত আইয়া, উতা আমার ঠারে গুজুরিক। হায় জেঠি, অহানে ফ্যাশন গরাসিগো হায়। ও ফ্যাশনর কোনো অর্থ নেই, হারপেইলেগো। ও ফ্যাশনর কোনো অর্থ নেই, ফ্যাশনে বাদ নৌ থইতই আমারে। ফ্যাশনে আমারে জিংতা করিয়া নৌ থইতই। এহানি ডাঙর কথা। ফ্যাশনলো কিতা করতে? এহানতা আধুনিকতা, আধুনিকতার বউ বরণানে এমন ফট দিয়া বেলাইতই। একেবারে মারাই মুরাই সিরিয়া যিতইগাগো। উপেইতে জিংতা একসা থাইতইতা। যে ডেঙ্গত বহেসি, ও ডেঙ্গু করে কাপিয়ারগো আমি। যে গাছপার ডেঙ্গত বহেসি নাই, ও ডেঙ্গু করে হরদম কাপাত ঠেঙসিগো। কতিহান তলয়ার উহানতে হায়, এহানি কথাহান। ওহানতে নাই খাল করতারা তানু, হায়হান। ওহান করিয়া যে কতিহান তলয়ার, মিতে মরতাতে লাজেই লাগের। মোরতা লাজহানি লাগের। মিতে, মি কোনোদিন মোর ঠারহান ছাড়া মি নাও গুজুরি করে। মোর শৌর লগে, মোর শৌ সুমারার লগে, বা মোর শৌগর লগে, মোর গরগিরকর লগে নাই গুজুরুরি। নুংশি করে গুজুরিক নে, মানুয়ে চানার মতো, হুনানির মতো করিয়া গুজুরিক। হব্বা করে থাইক নে, আমারে চেয়া মানুয়ে হিকোকা, আমারে চেয়া মানুয়ে খাং লাগিয়া চাকা। উহ, এতাতে এসাদে থাইতারাতা, কতি হবা করে থাইতারাতা, বিষ্ণুপ্রিয়া মণিপুরী মানু এতা এসাদেতা বুলিয়া, আমারে দেহিয়া হিকোকা মানুয়ে। আমারতা ডিব্রুগড়ে মি থাউরিগো নাই, আমারতা 22-এ, 2022, 2022-এ আমারতা ডিব্রুগড়ে আমি সন্ধ্যা নাম আহান করলাংতা। মোরতাও মোর শৌ বাহিরে থাইয়াও নিজর ঠার টটরতারা। হায়, মোরতা হানে তোরে হবা লাগে, তোর কথা মি বারে বারে মাতুরিগো, মোর ইমারাঙও মাতেছু, কারাং কারাং মি মাতুরি যে, তপতি রাজস্থানে থাইরি, অত দূরে থাইয়াও, তেই একদম তেইর শৌ সমারার লগে নিজর সংস্কৃতিহান থইয়া, জিংতা করিয়া, আমার ঠার গুজুরিয়া তেই থাইরি। এতা হিকানির মতো কথা, এতা হিকানির মতো য়ারি। ওহানে, এহানে করানি। এহান না করলে আমি মরতাঙাইগোতে, তপতি। এরে কথাহানে মি মাতুরিহান। কিন্তু মানু তাতে না মরেসি মাইনে হারপেইতারা। মরলেগা পি হারপেইতে পারি, ও, আমি তো মরলাঙে বুলিয়া। উতা রাখ পেয়াতে তানু না হারপেইতারা। মি খাং লাগিয়া চাউরিগো তানুরে। যেবাকা মি আমার ঠারে মি কথা গুজুরিয়া থাউরি নাই, উপেদে তানু বাংলালো কমেন্ট করতারা। ইংরেজিলো মাততারা। মোরতা শৌনিয়া না আয়ের। কিন্তু নাও শৌরি, নাও শৌরি। আসলে তানুরতাও দোষ নেই। ওরে, ইহান মাতুরি নাই কি, ফ্যাশনহান মাতুরি নাই। ফ্যাশনে পড়িয়া আছিহান, হার না পেয়া। মি উহান কাতে তানুর সাথে মাতলে, বারো মি তাপ করে মোর ঠারলো মি তানুরে মাতুরি। ধন্যবাদ জানাইলু, হবায়া থাইও, এসাদে করে মাতুরি। ওসা করে মাতানিয়েতে ঠিক পড়তারা বারো। হায়, তো এরে হান কামহান করানি লাগতইগো মা, হারপেলে, আমি হাবিয়ে তিলিয়া করানি লাগতইগো। আমি আকখুলিগই, তি আকখুলিগই, নইতই নাই, কথাহান হারপেলে। তো এহানেই উহানর কা মি এরে ঘন্টাহান সময় নিক্কা দিনে পেট বহুরিতা মা, মোরতা কোনো স্বার্থ নেই হুত্তুমে, হায়, মোরতা স্বার্থ আছে কিহান, মোর জাতহান বুলিয়া। মোর জাতহান নাই, ওহান মোর স্বার্থহান। মোর জাতহান তললে মি হিন পাউরি নাই মা। এহানেই মোর স্বার্থহান আর কিত্তাও নাগই। হুত্তুমে মোরতা কোনো মানে আরতা কোনো স্বার্থ নেই। হুত্তুমে মাততে গেলেগা যেমন মি ইউটিউবে করিয়া মানু হয়তো মাত্তাই পয়সাগো মাহি, না, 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 না। ওহান নাগই। ও পয়সা মি আখানও না পাউরি। হারপাসত্তি পয়সা মি আখানও না পাউরি বাবাকাও। কিয়া বুললে, ইউটিউবে কাম করতে মানে তানু শর্তহান দিয়া থসি। ও শর্ত উতা পূরণ করানি নুয়ারেসু মি। কিয়া হারপেলে, মিতেও তো আমার ঠারহানলো কাম করুরি মানু আগো নাই। আমার ঠারহানর কাম এতা হাবিয়ে নৌ চেইতারা নাই, হারপেলে তা। হাবিয়ে না চেইলে তে তি করলে নই। মানে, আমার মানু যদি হাবিয়ে চেইলাইসতে বা, এহানও কথাহান, আরাক কথাহান, মি উসাদে ইয়া কাম করানি নৌ পাউরি, নৌ পারুরি মানে কিতা, মানুয়ে নিক্কা দিন ভিডিও দিতারা, হারপেলে। মি নিক্কা দিন দানা নৌ পারুরি, ওহান মোর দোষহান। মানুর দোষ নাগই। মি মানে ইউটিউবে আইয়া নিক্কা দিন যে ভিডিও, নিক্কা দিন দেনা ওহান নৌ পারুরি। মি লাইভ এহানাত বহুরি ঘন্টাহান সময়, ওহান করুরি। কিন্তু নিক্কা দিন যে ভিডিও দেনা মি ওহান নুয়ারুরি। ওহান নুয়ারুরি, ওহানর সালেদে মোরতা মাটিক ইহান নেই আর কি। মানে ও শর্তও তো আমি পূরণ করে নুয়ারেসু। ওহানে মি পয়সাও পানা নুয়ারেসু। হাতে পয়সাহান ডাঙর কথা নাগই। মি যদি খালকরলুইসতে, মি পয়সাও না পাউরি বুলিয়া মি বেললুইস। ওহান নাগই য়ারিহান। মোরতা ওহান কথাহান নাগই। মি এপেই মাঝে আহরি তাই মি আখান কথাহান মি ইউটিউবে মোর ঠারহান গুজুরিঙে, এহান কথাহান। মি ইউটিউবে আহিয়া নিক্কা দিন ঘন্টাহান সময় মোর ঠারহান গুজুরিং, এহান কথাহান। হাবি পয়সালো নাও অর, হায়, পয়সা অর, হায়, হায়, ওহানে কথা, হাবিতা কিতা পয়সালো অরথাং। আর পয়সার কাজে আমি করিয়ারতা না। মানে হয়তো খালকরিয়া মাত্তাই ওহান মাতুরিতা। মোরে অনেকেও আংকরানিও আংকরেসি, কতি পয়সা পাউরি বুলিয়া। আসলে তানু নৌ করতারা কামহান হানতে হারৌ না পেইতারা। ওহানে কথাহান, মি 4 বছর এপেত কাম করিয়া আসুগো। তপতি। 4 বছর। কিন্তু হাদি হাদি খানি বাদ গেছেগা। মোর দাদা দৌ অনার পিছেদে মোরতা খানি বাদ গেছেগা। ওহান আলাদা কথা। তো কিন্তু এপের মাঝে যে মি যদি পয়সার কাজে করলুইসতে মোর কাম এসাদে না অইলুইস, মি অন্য রকম করিয়া করলুইস। কথাহান হারপেলে মি আখান কথাহান মোরতা, মোর ঠার এহান, বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠার এহান, এপের মাঝে নিক্কা দিন গুজুরিং, এহান কথাহান। এহানলো আমি একেবারে মোরতা মোর ইহান উহান, এহানর মোর ঠারহানর ফিরালহান ফুর ফুর ফরদক। এহান মি মনাউরিতা। তি, মোর নুংশিপি ইমার ফিরাল, উহানই দেসুহান। নুংশিপি ইমা, মানে বানার ইমার ফিরালহান। মোর ইমার ঠারহান, মোর বানার ঠারহান। মোর ইমার ফিরালহান এপেই ফুরফুর ফরদক। এরে ফিরালহানে নিক্কাদিন ফরদুয়ানি মনাউরি মি। মোর ইমাউগরে মি হাজানি মনাউরি। মোর ইমাউগরে মি বানাপানি মনাউরি, যত্ন করানি মনাউরি। এরে মন এহানলো মি মাঝে নিক্কাদিন এরে ঘন্টাহান সময় কাম করুরিতা। আরতা কোনো কথা নেই। আর আমার মানুরে নিক্কাদিন খানি পাইলেও যদি তানুরে মি পরিবর্তন আহান করানি পারুরি, উতাইলে মি হারৌ অইতৌ। কিয়া বুললে, হাবিয়ে দে হাবি হার নাপেইতারা নাই, মি কোনো তানুরে দোষাউরিহান নাগই, বা গালাউরিহানও নাগই, তানু হারপেয়া হবা করে কামতা করলে, আমার জাতহানরে জিংতা করে থপারতাঙাই, মুরগ তুলিয়া, হাবির মুঙে হারৌ অইয়া, আমি সম্মানলো জিংতা অয়া থাইতাঙাই। এই কথাহানি মি মাতুরিহান এহান করিক। নামসাগত্ত অকরে নকল করতারা ওহান মি হবা নাপাউরি। একদম হাই কথাহান। এরে ওহান মাতুরিতা, মাতনা তামকরিও মানুর। মানুর মাতনা তামকরিও। মানুর হবাহান হিকো। হবা তো হিকানি লাগতই, যেগরাংতো হবা উতা হিকানি লাগতই। কিন্তু মাতনা তামকরিও, মাত তামকরানি ওহান নকল করানিহান। আর হবাহান হিকানি ওহানতে হিকানিহান, ওহানতে হিকানি লাগতই। কারণ আস্তা জীবনহান আমি হিকিয়ারগো। মরানির আগ পেয়া আমি হিকতাঙাইতা। এরে ভিডিও করানিহান মি জানেসিলু থাং। এহানতে হবাহান আরো হিকেসুতা নাই মি। হবাহান আরো হিকেসুতা, কিয়া বুললে হবাহান এহান মি এপেই থায়া তোর লগে গুজরানি পারুরি, ওহান হবাহান। আমার মানু কম কুরাং কুরাং আসিগা, হানতে হাবির লগে মি আকপেইত অইয়া বহিয়া মি য়ারি দেনা পারুরি, ওহান হবাহান। এহান হিকেসুহান মি মানুরাংতো। হবাতা হিকিক, নকল না করিক। মানুরে নকল না করিক। মানুয়ে ফুতি বেললা বুলে আমিও না বেলিক। মানুয়ে এসাদে পিদলা বুলে আমি না পিদিক। মানে ওহান করতারা, হবা অইলেতে হিকতাঙাই। হবা করে তানু করতারা তা না, ওহানতে হিকতাঙাই। হিকতাঙাই কিত্তাও নেই। কিন্তু একদম মানুয়ে করলা বুলে আমি যেসাদে করলা ওসাদে মাতনা তামকরিক। যেসাদে করলা ওসাদে করানি ওহানতে মাত তামকরানিহান। ওহানতে মাত তামকরানিহান। হানতে মাতনা তামকরিক, আমি নিজর ওহানলো পালইক। নিজর ঠারহানলো পালইক। তি হারপাসত মোরে পিতায় কইগই গালিতারাগো মোরে হারপাসত। গালানি মানে আমার মানুয়ে নাগই। বেরু মানুয়ে গালিতারাতা। তি হারপেইতি কারে মাতুরিহান। তুমি মণিপুরী থাং, মণিপুরী, মণিপুরী বুলরাইতা বুলিয়া। হারপেইলে না মি কারে মাতুরিতা। তুমি মণিপুরী থাং, মণিপুরী, মণিপুরী বুলরাইতা বুলিয়া। তো মি নহুনো দৌরি, তানুর কথা, মানুর কথা হুনানি মোর কি দরকার? মি মণিপুরীগো হাই না নাগই, ওহান তোমারে মাতানির কি দরকার? তুমি কিতা ওহান তুমি, আমি মাতেসিলাং থাং। তুমি কিতা উতা আমি আংকরেসিলাংগা থাং, তুমি কিতা? তুমি তো উতা বুলিয়া আসো যেগো উতাই তোমার নিজরহানলো। আমারে বারো তুমি এতা বুলিয়া মাতানির অধিকারহান তোমারে কুঙগই দেসিগো? বিয়াহানাত চাকসাবি বেল্লা, পল্লীহান, পল্লীহানরকা পরল্লে অইলা। হাই দে, তুমি হবা পাসো, পিদো ওহান কিত্তাও নেই, হবা করে যদি কররাই। তানু করতারা উসাদে কিয়া কররাইতা, তুমি নিজরা বাসা হে হৌতি না হান দেখলু, মি হবা পাসু। পল্লীহানতে পিদেসে, কিন্তু ওরে গজেদে যেমন পাতলা, মানে একরকম করে হাজতারা যে, পাতলা করিয়া, ইয়োহান দিয়া করতারা যে, উসাদে না করেসি। উসাদে না করিয়া, এর ইনাফিহান দেসি, হারপেইলে। ইনা পল্লীহানর লগে চুনা করে, মানে রংহান মান্না করিয়া, ইনাফিহানলো, ইনাফিহান মানে এসাদে করিয়া বেলিয়া, ওটা আমি নাচতে পিদিয়ার নাই। কুম্পি আকপে নাচতে পিদিয়ার নাই। এগোদে মুঙেদে এসাদে আনি এসা, এসা, এসা করিয়া দিয়া করেসি, ওহান হবা লাগেসে। একদম অন্যরকম আহান অসে। ওহান দেহিয়া মি হবা পেইলু, আমার মানুয়ে। পলিহানও রাঙাহান, ইনাফিহানও রাঙাহান, কাম কিতা করেসি, এমন চুনা লাগেসে। বহুত হবা লাগেসে। আর উসাদে হান করো, নিজরহান বুলিয়া করক আহান। মি ওহান মাতুরিতা না। নিজরহান বুলিয়া তাহান আনবাই নাই। একদম মানুরে, মানু করতারা উসাদে করলে লাজ না লাগের, মোর তাতে লাজ লাগের। যেগইও করকা নেই, যেগইও করকা। মিয়াঙে করলা বুলিয়া মিয়াঙর সাদে করতাঙাইতাং, অমুকে করলা বুলিয়া অমুকর সাদে করতাঙাইতাং। আমি নিজর উহানরে মক্ষী করিয়া, হবা করিয়া, হাবির মুঙে আনিক। এহান আমারহান না বুলিয়া ডাঙর অইক। এহান আমার কথা না বুলিয়া ডাঙর অইক। আমার কবিতা না বুলিয়া মাতিক। আমার এলা না বুলিয়া মাতিক। ওহানে, আজি কিতা হবা খবর আহানও মি পেইলু, মাতে নুয়ারতৌ কতিহান হাই না। আমারতা যেহান ওরে দাবিহান যেহান করেছিলা কতদিন আগে, সরকারেত্ত ইয়েহান দেসে যে এহান অইতই বুলিয়া। ওহান হবা লাগেসে। মিডিয়াম অফ ইনস্ট্রাকশনসর কথা যেহান, ওহান অইতই বুলিয়া তানু মাতেসি। ওহান হবা লাগেসে, ওহান জবর হবা আসে। তো ওহানও হবা খবর আহান। তা আমি কাম করলে হে অইতো নাই, কাম না করিয়া এমনে তুমি বয়া গরে ইম্পানিয়া থাইয়া এহান ওহান করিয়া গুজুরলে না অইতই নাই। ওহানর কা কামহান করিক। তপতি আমি যেপেতেও থাইক, নিজর উহানলো আমি পালনির হৎনা করিক। আর নিয়ামপা নলেজও লাগের, জ্ঞান লাগের, আমি ওহান লেরিক তামকরানি লাগতই, জানানি লাগতই। মি ওদিন মাতেছিলুগো, তি আসিলে নে নাসিলে মাতে নোয়ারতৌ। যেমন এরে শাখা সিন্দুর পিদানিহান মি আংকরেছিলু তাকবিত। বামুন আগরাং, আমার বামুন আগরাং, শাখা সিন্দুর কিয়া পিদিয়ারতা আমি বুলিয়া। ওহান মাতলো, আর পিছে তা মাতলো যে আসলে সর্বালঙ্কার ভূষিতা, মানে গরগৃহিণী এগোতে মানে গরগিথানি বুলিয়ার আমি, গরগিথানি এগোতে লক্ষ্মীগ নাই। আনতে লক্ষ্মীগরে হাজানিহান সর্বালঙ্কার ভূষিতা, সর্ব অলঙ্কার, হাব্বি অলঙ্কার পিদানি ইয়া করের। কথা না পেলে, হাব্বি অলঙ্কারলো হাজানিহান ইলতাই মানে লক্ষ্মীগর রূপহান এসাদে সংস্কৃতে বা আমার শাস্ত্রে ওসাদে কল্পনা করেছি, ওহানাত্তই ওহান ওসাদে। আর শাখা সিন্দুর পিদানি হানতে, শাখা হানতে পিছেদে আহেসে হানে হান। পিছেদে মানুরাংত দেহিয়া আহাসে হান। হাই, ওহান মিও হুনেসু, উতাত মোর জেঠিমার জিলক ওহানাত কাম করিরি। High, high, high. High, ওহান জবর হবা খবর আহান তুই আজি পেইতেই, এই ফেসবুকে কিতাত পেইতেই, হবা খবর আহান। মি আজি এখানে পাগে পেইলু, হবা লাগেসে। তো, যেতা হোক, এরে কথা আহান আর কি। তো, মানে, এগাই পিছে মাতলো আর কি যে, যেমন রাঙ্গা ফুটা আগো দিলে মেইথংহান পালর, চুনার। হ্যাঁ, তে রাঙ্গা ফুটাগর লগে চুনা পাহান করিয়া যেমন, মানে, হেদিগত সিন্দুর খানি পিদলে চুনা অর। হাই দে ওহান মি ইয়া করলু, ওহান কিত্তাও নেই, ওহান করি কিত্তাও নেই। কিন্তু শাখাহান পিদানি ওহান দরকার থাং, এহান মোর প্রশ্নহান আর কি। তানুরতা আমার, তানুর নিয়মে করতারা শাখা, করতারা হতে তানুরতে নিয়মহান করিয়া করতারা কিত্তাও নেই, মি ওহানরে শাক্তি বুলুরিহান নাগই, কিন্তু নকল কিয়া করানি? Social media me now চালাও, ও, চালাও, ওটা, high, high, high. আমারতা এলাও নেই। ও, আচ্ছা, আচ্ছা, আচ্ছা। হাই দে, হাই দে, হাই দে। হাই, ওহান মি হার নাপাসু। মি পেতেই পেইলু, সোশ্যাল মিডিয়াতে মি পেইলু, ফেসবুকে, যে এসাদে খবর ওহান, ওহান আর কি। হাই দে যেতাও, কিত্তাও নেই। তো, ওহান মি মাতলু, তার পিছেতে, যেতা হোক, এ কথাহান মি উপেত্ত হারপাসুহান যে এ শাখাহান যে পিদানিহান যে আমারতা কম্পালসারি নাগই। আমারতা পিদানি লাগতই বুলিয়া কোনো কথা নেই। আর মোর হরিয়লর ঘরে শাখা নাও পিত্তারা। আর মোর বুড়িমারে মি দেহেসু, মোর বাবার ইমা, মোর বুড়িমারে মি দেহেসু, তেই শাখা নাও পিদল। আর তেইরাংতো মি হুনেসু, তানুর সময়র মানু, উবাকার মানুয়ে শাখা নাও পিতেসি। শাখা নাও পিতেসি ও সময়ে। ওহান তেই মাতলো, মি ওহান হুনেসু। আর মোর ইমাই পিদলো, মোর ইমা পিদেসে তেই। ত্রিপুরার মানু তানু, মানে মিও ত্রিপুরার নিঙলগো। তো মোরে এপি মাঝে বারো মি যেবাকা, আসামে যেবাকা আহিলু, মোর বিয়া ইয়া, উপেত মোর হরিয়লে কিন্তু নাও পিদেসি, মোর হরিয়কে নাও পিদলো। নাও পিদলো হানতে আমার ঘরে, এরে ঘরে বউ আগইও আমি শাখা না পিদিয়ার। আগইও আমি শাখা নাও পিদেসি, তো মিও নাও পিদুরি শাখা এপেইত, সিন্দুরগতে পিদুরি। সিন্দুরগতে ওরে মোরে বিয়ার দিনে পিদাইলা। তো আমার তাতে সিন্দুরগো, আমার তা ইয়ই পিদাইতারা নাই, খুরনক লোকেই বিয়া আসি উসাদে, খুরনক লোকেই বা উসাদে মানুয়ে আমারে পিদাইতারা। বামুনও নৌ পিদাইতারা বা আমার তাতে জামাইগই পিদা দেনারও কোনো নিয়ম নেই। আমার তাতে, আমার তা ইমে বিয়া আসি, আমার তা হাই, আমার তা বিয়া আসি মানুয়ে খুব, মানে, খুড়িগ আসি, জেঠিমাগ আসি, তানুয়ে আমারে পিদাইতারা, মোরও, মোর খুড়িয়ে পিদা দেছিলি। তো উহান মি এবাকাও থসু, আর তা শাখা মি নাও পিদুরি, মোর হরিয় লগরে নাও পিত্তারা হানতে। হাই। তো, মানে, এহান মি কিয়া দিলুতা, আমি যে কামহান করিয়ার নাই, আমি যে কামহান করিয়ার, এহানর কি অর্থে করিয়ার এহান হারপানি, ওহানেই নলেজহান বুলিয়া মাতুরিতা। এরে নলেজ এহান আমার তা আনানি। এরে আমি যে সাত খুরুম বুলিয়ার, আমি যে আমার যে ইয়ে করানির পিছেদে, সম্প্রদান করানির, কইনাগো দান করানির পিছেদে যে আমার যেগই কইনা দান দের, উগে যে হমাদের, হমাদের, গলিয়া যে হমাদের, কিয়া হমাদের তা? কারণহান কিয়া নোয়া? এরে কথা তা হারপানিকা কিন্তু লেরিক পাকরানি। লেরিক পাকরানি, এরে কথা তা হারপানিকা আমি এরে কথা তা পাকরানিকা, হারপানিকা কিন্তু লেরিক পাকরানি। মি উহানেই মাতুরিতা। আমি জাতহান যেবাকা আমি, মানে, বলিপাঙ্কাল জাতহান অইতে অইলে আমার তো নলেজও লাগের। নলেজ লাগের। নলেজ নেই অইলে ও জাতিহান বলিপাঙ্কাল নাইতারা। মি উহানে মাতুরিতা, নিজর ঠার গুজুরতাঙাই, লেরিক তামকরতাঙাই, ইংরেজিও হিকতাঙাই, হিন্দিও হিকতাঙাই, আমি যে ফামহানাত থায়ার ও ফামর ঠারহানও হিকতাঙাই। মানু আগই নিয়ামপা ঠার হিকানি য়াকরের। তো পারিয়ার উহান হিকানি। তো হিকতাঙাই, কিন্তু নিজর ঠারহান হিকতাঙাই। আমার তা বারো উল্টাহান অসেতা। আমি হাবি ঠার হিকিয়ার, নিজর ঠারহান না হিকিয়ার। এহান কিহান? হাই, হাই, সম্পূর্ণ মানুয়ে পিদাইতারা, high, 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 সম্পূর্ণ মানুয়ে পিদাইতারা। বিয়া আসি, যে আজি পুত আসি, উসাদে সম্পূর্ণ মানু আগই পিদাইতারা, হাই। তো মোরও উসাদে মোর খুড়িয়ে পিদা দেছিলি। তো উহানে মি সিন্দুরহান নাও বেলাউরি বা নাও বেলাসু। কিন্তু শাখা পিদ নাও পিতারা হানতে নাও পিদুরি। কিয়া পিদিয়ার তাহান হারপানি। আমার তাতে শাখা পিদানি বুলিয়া কোনো নিয়ম নেই আছিল। মোরে আংকরতারা কোনোগই শাখা কিয়া না পিদুরি বুলিয়া। মি ত্রিপুরা নিঙলগো, মি তে ত্রিপুরা যাউরিগা নাই। ত্রিপুরা যাউরিগা হানতে কোনোগই আংকরতারা শাখা কিয়া না পিদিরি বুলিয়া। তো মি মাতুরি আমার হরিয়লর ঘরে শাখা পিদানির নিয়ম নেই। তো হানে মি নাও পিদুরি। তো কিহান অসে? আমি মণিপুরী নাইলাংতাং, বিষ্ণুপ্রিয়া মণিপুরী নাইলাংতাং। আর মি হানো হুনেসুগো যে মোর ইবক গাছি, মোর মানে, মোর বাবার ইমা গাছি, মোর ডাঙর ইমা গাছি, তানু শাখা নাও পিদলা। মি দেহেসুগো। আমার গাঙর ডাঙর ইমা, ডাঙর ইমা মানে মোর বাবার খুরনক গাছি, খুরতাক গাছি, তানু শাখা নাও পিদলা। তো উহান যেবাকা আমি দেখলু, তো উপেই মাঝে খালকরলু, ও, এহানতে হাদিগত আহাসে হান। মানে হাদিগত, খানি মানু যেমন শিক্ষিত মানু খানি বাড়ি গিয়া থাসিগা, শিক্ষিত মানু, চাকরি করেসি মানু, বাড়ি গিয়া থানাইতে বারোর মানুরে দেহিয়া, এহান তানুরাংতো হিকেসি হান। এহান মি খালকরে পারলু। উহানাগা মি মোর সময় মি এহান বেলাসু। মি নাও, কিয়া বুলে আমার হরিয়লর গরু না করলা হানতে, মি নাও পিদুরি শাখা। মোরে বিয়াত শাখা দেছিলা, কারণ আমার ত্রিপুরার মানে শাখা পিত্তারা বুলিয়া, এপেইত দেছিলা, মানে ধর্মনগরত তো মোর গরগিরক সালিয়া গেছিলগা, তো উপেইত তানু মাতেছি, তানুতে, আমার এপেইতে শাখা পিত্তারা গো, কইনাগরে শাখা দেনা থক বুলিয়া। তো তানু দেছিলা, কিন্তু এপেইত আহানির পিছেদে, মানে, তানু আগু নৌ পিত্তারা হানতে মিও নৌ পিতলু। হানি কথা। যেতা হোক, তো এতা এ কথা তা হারপানি। আমার মানে বিয়া উতাত সম্প্রদান করানির পিছেদে, আমার বিয়া উতাত ওরে মানে যেগো সম্প্রদান করের, কিয়া হমাদেরতা? আমার বিয়া উহান কিহান? উদিন আমি কিতা অয়ারতা? মানে দামান কইনা উতারে কি রূপে আমি পেয়ারতা? এরে কথা তা হারপানিকা কিন্তু লেরিকও পাকরানি লাগের, হবা মানুর লগে তিলনি লাগের, ইয়ারিও দেনা লাগের। এহানর কা আমি উহানরে মাতুরিতা যে আমার নিজর উহানলো, আপ্পানে ইমে মানুর দিয়ে না হিকানি, আপ্পানে ইমে কাম আহান না করানি, আপ্পানে আপ্পানে কাম উতা কিয়া করতাং, মানুরে দেহিয়া। করানিহান কিয়া করিয়ার উহান তে হারপানি নাই। নিশ্চয়ই কারণ আহান থার উহানে আমি কাম এতা করিয়ার। আপকপা হমাদেনা। আপকপা গো কুঙ্গ। কিতাত্ত আমি হমাদিয়ার। এতা তো হারপানি লাগতই নাই। ইমে হমাদিয়ার, ইমে এহান বুলিয়া করানি নাগই। মি উহান মাতুরিহান, আমার আপা বপাই যেতা করিয়া গেছিগা, নিশ্চয়ই কথা আহানতা আছে, কারণ আহানতা আছে। তা করিয়া গেছিগা উহানতে করানি নাই। হবাহানর কাহে করেছি। উতা বেললেই ডাঙরিহান তাং। উহানেই মি মাতুরিহান, যেহান আমি আপকপা হমাদেনাহান যেহান করিয়ার, উহানরে আমি হব্বা করে মানুরে দেহানির মতো করিয়া, পাল করিয়া আমি করিক। করিয়া আমি মানুর মুঙে এহানরে একদম প্রেজেন্ট করিক, মানুর মুঙে আমি নিকালিক, দেহেইক, এসাদে করিয়ার তা আমি, আমি তা এসাদে তা বুলি। হব্বা করে, হব্বা ফুতি ফালি পিদিয়া করিক। মি মাতুরিতা, এই বসন্তত এরে ইয়ে অইতই নাই, পূজা অইতই নাই, পূজা অইতই নাই, তা আমার ঘরে মরিমাই জানিরি আর কি এলা। তো বসন্ত মানে পূজার এলা হিকাত আহেসি, মানে মোর খুড়ি, মোর বনক আসি কিতা আহেসি, ইমারাং আয়া, তামকরতারা আহা। তে মি মাতুরিতা, তানুর লগে তা না গুজরেসু, মি ইমারে মাতুরিতা, ইমা, তানুরে মাতিস, বসন্তর ইয়ে নাই, পূজাহান নাই, হানতে এলা যেবাকা দিতাই, উপে মাঝে এসাদে বসন্ত আঙালুরি পিদিয়া, দলাই নাফি উড়িয়া, করকা বুলিয়া মাতিস। উপে তো কানহানা দলা ফুলাগো কিতা খুইয়া, হব্বা করে হাজাকা ইমা। হাজিয়া, তানু হব্বা করে নামসা কিতা পিদিয়া, হব্বা করে চুনা করিয়া তানু এলা উতা দেকা। হায় জেঠি, আপকপাগর প্রশ্নহান তুললে হানতে মোরে আপকপাগো কুঙ্গো উহান খানি বুঝাদে। ও আচ্ছা, আপকপাগর কথাহান মিও আংকরেসু, মিও আংকরে আংকরে মিও এহান হারপাউরিহান। আপকপাগো মহাদেবগো বুলিয়া মাত্তারা, গরর দৌগো। বারনর দৌ বুলিয়াও মাত্তারা, গরর দৌগো মা, আপকপাগো। এগরে শিব বুলিয়া মাত্তারা। শিব বুলিয়া মাত্তারা। আর আমার তাতে তি হারপাসতেই আমি কৃষ্ণ ভক্ত লগে আমার, আমি কিন্তু শিবরও আমি পূজা করিয়ারগো। আর আরাক কথা আহানও মাত্তারা যে আপকপা উনি হাব্বিরতা সমান নেই। আকতারে মাছলো হমাইতারা, আকতারে ইয়লো হমাইতারা, কিতা, নিরামিষলো হমাইতারা, আকতারে হুদ্দা ফলমূল দিয়াও হমাইতারা। বিভিন্ন ধরনের, মানে নিজর নিজর ওতা সাকেয়ে, মানে তানু করিয়া আসি যে নিয়মান, ওহানলো তানু করতারা। আমার যেগো আপকপাগো গরে, আমার তা আছে মোর বাপু মালকর গরে, তানু উগইতে কিয়া মাছলো হমাইতারাতা। হাই, ওহান কথা, আমার যেগো শিবগো, আমার যেগো আপকপাগো, আমার তাতে নিরামিষলো হমাইতারা, মাছলো ন হমাইতারা। আর এবাকা যেমন আরাক কথাহান, ইয়ো, তপতি, এতা খালকরানির কথা। যেমন, মোর বাবার গরে নিরামিষলো হমাইতারা। হাই, মোর বাপু মালকর গরে নিরামিষলো হমাইতারা। আর কতগো মানুর গরে কিন্তু ইয়লো হমাইতারা, মানে মাছলো হমাইতারা। হাই, ওহান। এবাকা গরর দৌগো বুলিয়াও মাত্তারা। তো গরর দৌগো তানু কিসাদে করিয়া কল্পনা করিয়া তানু স্থাপন, সাকেই তাই স্থাপন করেছি, ওহানর গজে অইতে পারে এর কথাহান। নাইলে কিয়া মাছলো হমাইতাইতা। আরাকউ কথাহান মি খালকরুরি, যেমন শিব, আমিতে নিরামিষলো হমাদিয়ার মানে আলাদা কথাহান। আরাক কথাহান মি খালকরুরি। আমি তে দুর্গা পূজাও তে আমি বলি নিরামিষেই তো, নিরামিষ মানে কিতা? বলি ঔহান দিয়ার, কিন্তু কুমারা বলি দিয়ার, বা মৌ বলি দিয়া, কলা বলি দিয়া করিয়ার। আমি মানে বৈষ্ণব ধর্মলো পূজাহান করিয়ারতা, বৈষ্ণব মতে পূজাহান করিয়ারতা। কিন্তু আকতাই দুর্গা পূজা করতে শাক্ত মতে করতারা। শাক্ত মতে মানে কিতা? হুত্তুমে করিয়া বলি দিয়া করতারা। কথাহান হারপেইলে? দৌগতে আগ্গ। মি মাতুরিহান তি হারপেইলে, যেমন দৌগতে আগ্গ, দৌগতে মে দুর্গা, দৌগতে মে দুর্গা, কিন্তু দুর্গা ঔরে পূজা করতে আমি যেমন বৈষ্ণব মতে পূজা করিয়ার, আর আকতাই বারো শাক্ত মতে পূজা করিয়া, হুত্তুমৌ বলি দিয়া পূজা করতারা। কথাহান হারপেইলে? তো এহান, ঔহান মানে যার যার মত। কথাহান হারপেইলে? আসলে ঔহান। হাই, ঔহানে কথাহান। যার যার মত, যেমন ঔরে তোর ঘরে, তোর বাপক মালকর ঘরে যেমন নিরামিষলো করতারা, মোর বাপক মালকর ঘরে নিরামিষলো করতারা, উসাদে। তো এহানে কথাহান। আমি যেমন খালকরিয়ার নাই যে, আমি তে দৌগরে তে কিয়া তে ইয়ো দিয়ার বুলিয়া। দৌগরে তে আমি কিয়া মাছলো দিয়ারতা বুলিয়া। কথাহান হারপেইলে? এহান অইলতে মতহান। আকতাই ঔ মতে করিয়া। তানুর এহানতে নিজর গরর দৌগ নাই। তানুর গরুগ, তানুর সাকি তাই কিহানলো করেছি। আগেত্ত কিহান ইলুয়া আহেছি। ঔহান ডাঙর কথাহান। ঔহান লই তানু ঔহান চলিয়া আহাসিতা। এহান অইলতে ডাঙর কথাহান। নাইলে কিয়া অরতা? আর আরিয়ান মি হুনেসুতা কিতা যে, আকতাই উনি আপকপা হমাইতে, হা, গরর দৌ হমাইতে তে আমি তে কিয়া মাছলো হমাইতাঙাইতা বুলিয়া উনি তানু নিরামিষলো হমাদেসিতা হারপাহত। য়ারিহান একদম হব্বা য়ারিহান। হ্যাঁ, আপকপা হমাদানার য়ারিহান। আমি তে কিয়া, দৌ হমাইতে তে কিয়া, হে, না করের, ঔহান না করতাঙাই, আমি বেললাং, আমি ইয়লো হমাদিক, নিরামিষলো হমাদিক বুলিয়াতে নিরামিষলো হমাদেসিতা। তার পিছেদেতে উনি সাকের মানু উনি হাবি একদম নুয়ারা ইয়া লমসি। একদম নুয়ারা পরে পড়েসিগা। হাবিহান, মানে যত আইয়া খাসি তত। তার পিছেদেতে লগে লগে তানু হারপাসি, এহানতে নাসেকো বুলিয়া। এহানতে আমারতা আমি লাল অইলাং বুলিয়া নু লগে লগে বারো দৌ মাতেসি, না, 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 আমি বারো ঔরে ইয়ত হমাইতাম, মানে নিরামিষ নাগই, আমি ইয়ো করে মাছলো হমাইতাম বুলিয়া। উসাদে য়ারিও আসে আপকপারেলো। তো যেতা অক, ঔহান কথাহান নাগই, যে যেগই যেহান নিয়মহান করিয়া আহেসি, ঔহান করিয়া যাকাকা কিত্তাও নেই। আমার বিষ্ণুপ্রিয়া মণিপুরী এতা অর্জুনর বংশ বুলিয়া মাতিয়ার উগো মাছ কিয়া খেয়ারতা? হাই, এহান ঔ কথাহান, হুত্তুমেতে চেইস, তপতি, হুত্তুমে কথাহানতে চেইস, আগে যেতাই, আগেকার মানুতে হুত্তুমে, তি আমার, আরে, আগেকার য়ারি হুনেসত নি মাতে নুয়ারতু, আগেকার য়ারি মানে, ঔরে, কিতা বুলতারা পাহুরলু থক করে, নাঙহান নাহিল। আমার ইন্দ্র, আমার ইন্দ্রর লগে আমারতা ইন্দ্রর সরালেলর য়ারি হুনেসত গতি? সরালেল বুলিয়া মাত্তারা যে, সরালেল দৌগ আমারতা ইন্দ্র রাজা বুলিয়া মাত্তারা। মি মোর এপেইত আসে সরালেল য়ারি বুলিয়া, এপে মাঝে মোর এপেইত য়ারিহান মি দেসুগো। ঔহান হুনিয়া চেইস। ঔপেইর মাঝে হারপাসত, ঔবাকা আমার বিষ্ণুপ্রিয়া মণিপুরী মানুয়ে মাহু খাসি। হাই জেঠি, য়ারিহান দে। ও, য়ারিহান মানে, ঔহানে মাতিং, সংক্ষেপে মাতিং। তি মোর য়ারিহান গিয়া হুনিসগা, মোর এপেইত, মোর চ্যানেলে গিয়া তি, মানে মোর উপেইত গিয়া সরালেলর য়ারি বুলিয়া মাতলে নুকুলতই। ঔপেইত হুনিস, মি এপে মাঝে ভিডিওহান দেসু, ঔপেইত হবাকো হুনে পারতে, মি হাই এবাকাও মাতিং। ঔহানাত, য়ারি ঔহানাত আসে যে, আমার মানুয়ে মাহু খাসি, মাহু মানে মাংস খাসি। হুয়রর মাংস খাসি। অপিত য়ারিহানাত আছে। অহানর কাতে, ওগো মানে, আমার নিঙলগো, আমার বিষ্ণুপ্রিয়া মণিপুরী নিঙলগরে, নিঙলগর সাতুহানর হবাহানে করিয়া, তা ইন্দ্ররাজায় বিয়া করিয়া নেসিলগাতা। তার তেইরে। বিয়া করিয়া নিয়া গেছে, নিয়াতে তাতে, স্বর্গগত থসেগা উপিত মাদই বুলিয়া মাত্তারা উপিত রানীগরে। তে মাদইগো করিয়া থাসে, উপির মাঝে শৌগো আছে, শৌ আগো আছে তেই। শৌগো ইয়া আছে অহানাত, আকদিন দেহিরিতা তেই যে, তলে তেই বেয়াপার গরুতাত, উগোতে জিয়াগো লাগেছে হারপেইলে। জিয়াগো লাগেছে অহান দেহিয়াতে, তেই জবর হিন পাসে, কিহান অসে তা মোর বেয়াপার গরর মানু মরলাতা না কিতা না বুলিয়াতে তেই জবর হিন পাসে। হিন পেয়াতে গিয়া মাতেরিগাতা, রাজারাং গিয়া মাতেরিগাতা, রাজাগিরি মোরে জানা দেনে, মোর গরে উচানা বেয়াপার গরর গদেত্ত জিয়াগো মি দেহুরি, দুমাগো দেহুরি, মোর ইমা বাবা কুঙ্গো কিতা অইলাতা না কিতা বুলিয়া। তে তা মাতেরতা, রাজাগিরিয়ে মাতেরতা, না, না, তোমার গররতা কিত্তাহান নাসি, মি হারপেয়া মাতুরিগো, তোমার গরর মানুতে, মোর বর পেয়া তানু সাথে নোয়ারা পানি মরণ জীবন কিতা নেয়া হবাইয়া আসিগো তি। উতালো চিন্তা না করি, তি না যিগা বুলিয়া। তেইতে মরিয়া না করিরি। না, মি যিতৌগা, মোরতা মনহান নুঙি না লাগেছে, মোরে জানা দেনে বুলিয়া। উপির মাঝে রাজায় মাতলতা, তি উতালে আহান মোরে কথা দিয়া জানা লাগতই। উপিত গিয়া তি, ইয় না হেইসগা, মাংস না হেইসগা, দীঘল পিরাত না বহিসগা। দীঘল পিরাহানতে কিহান, মানে, তানুতে হাবি, মানে, মাংস খেইতারাও, তার মানে, হাবিহান যেবাকা খেইতারা, উবাকা তানু পারেংহান অইয়া বহিয়া খেইতারা তা হাবিয়ে তিলইয়া। হারপেইলে, আনতে উহানেই মাতেরতা তা, যে দীঘল পিরাত না বহিসগা, মাংস না হেইসগা, মদ মাংস না হেইসগা বুলিয়া। উহান মাতলারতে তেইতে হাই হাই জানার খৌরাং উহানে হাই হাই মি তা নাও খেইতৌগা বুলিয়াতে তেই, সালুইলিতা জানাকা। পিছেতে তা একদম হুনার কৈরাখান গজত্ত বেলা দিল আরো, তেই হুনার কৈরাখানাদে লামিয়া আহিরি উহান দেহিয়া তলত্ত তানু মানে নিজর মানু তাই দেহিয়াতে জবর হারৌ অসি, মোর জিলক আহিরি বুলিয়া বাপক, মালক, খুরনক, হাবি জিয়া, মানে মানু তাই নিজর সাকির, মানু তাই জবর হারৌ অয়াতে, তানু মাত্তারা, বাপকেতে মাতেরতা, ও মোর শৌগ আহিরি, মাতিক দিন পিছেতে আহিরিগো। ও, আরাক কথাহান মাতলতা রাজায় যে, তি মোর শৌগরে নেনা নোয়ারতি। কারিবা তার নাংহান। তি শৌগরে নেনা নোয়ারতেই, শৌগরে, কারিফাবা, কারিফাবা তার নাংহান আর কি, শৌগর নাংহান। কারিফাবারে নেনা নোয়ারতেই, তি আখুলিগই যাগা বুলিয়া জিল। আনতে তেইও জানার খৌরাং উহানে শৌগ বেলা দিয়া গেলিগা। তার পিছেতে তে অপির মাঝে, গেলিগা, গেলিগা, আর তে বাপক মালকে তে হারৌ অইয়া, একদম মানুরে হাবিরে ডাহেসি, অপিত মাংস জোগাড় করেসি, বান্দারাহান জোগাড় করেসি, করিয়া তে হাবি পরলেই, তে তেই জানাইতে, তানু হারৌ অইয়াতে তেইরে খানাকা মাত্তারাতা। ভাত খেইক, আই, তোরকা বুলিয়া তা হাবি করেসিতা, আই বুলিয়াতে ডাকতারা পিতেই মাতরিতা, না, না, মিতে উতা না হেইতৌ, মোরেতে কথা মাতিয়া দিয়া পাঠাসেগো, মি দীঘল পিরাতৌ না বহিতৌ, তোমার লগে বহিয়া মি না হেইতৌ, বুলিয়া মাততেতে, পিছে বাপকে মাতরেতা, এ কিতাও নেই, কিছুদিন পিছে ডাহাসুগো আমার লগে কিয়া না হেইতিতা তি, নালে আহান করিক, তোরে সাতগো তাম্বুল টাঙিয়া উগর ভিতরে বহিয়া তোরে খুইতাঙাইগো বুলিয়া। সাতহান মোহরি টাঙিয়া উগর ভিতরে উতালে নাও দেখতইতা বুলিয়া। অহান মাতলতা। অহান মাতানিয়েতে তেইও মে বাপক মালকে মাতেসে কথা নাই। তে তেইও বিবুলায়াতে, হাইদে বুলিয়া ইয়া করলো। ইয়া করিয়াতে হুত্তুমৌ সাতহান মোহরি টাঙিয়া উগর ভিতর উগত বরিয়াতে খানারকা ইমে, তেই খানারকা করতেই তো, ইয়ইতে হাব্বি পিত্ত দেহেরতা রাজাই। সরালেলে, দেহিয়াতে পিত্ত একদম থু করে সেপাক চারি দিয়াইলতা। অহান দেনাইতে তেই হারপেইল, তেই এহান নাসে, তা দেখলো বুলিয়াতে, তেইতে একদম চিৎকারি দিয়া কাদানি অকরলো। কাদানি অকরিয়াতে পিছেদে তে, মানে, নুকুলিয়া আহিয়া, আহিরি পে দেহিরিতা যে, ও হুনার কেইটাখান যেহান লামা দেছিল, ওহান তুলে বেললো। তুলিয়াতে, মানে দুয়ারহানৌ গরংক গাটে বেলল। দুয়ারহানৌ গরংক গাটানিয়েতে, তেইতে একদম চিক্কারে দিয়া কাদানি অকরলো, কারি ফাবা, কারি ফাবা, মি কিহান অইলুতা, মিতে লমইলু নাই, বুলিয়া উসাদে করিয়াতে একদম চিক্কারে দিয়া কাদানি অকরলো। কাদিয়া মানে এহান অর্থহান এহান, তেই আরতা জানা নুয়ারলো। হানতে এহানাত আমি কিহান পেয়ারতা, এহানাত আমি পেয়ারতা, আমার মা এবাকা মদ মাংস, হুয়রর মাংস খাসি বুলিয়া, এই য়ারিহানাত পেয়ার। তার মানেহান এহান যে আগেকার যেতা মানু আসি, উতাই শিকার কিয়া করলাতা মাতচিক তপতি। আগে যে রামে যে শিকার করেসে বা আগেকার মানুয়ে যে শিকার করেসি, আগেকার মানুয়েতে রাধানিও না হিকেসি নাই, হুত্তুমেতে বৈজ্ঞানিক যেহান কথাহান মাতিয়ার, যিগ না জানেসি, তা করেসি, আগেকার মানুয়েতে ফলমূল খেয়া, তা করিয়া ডাঙর অসি, শিকার করেসি। আগেকার সাধু সন্ন্যাসীয়ে হরিণর মাংস খাসি। হরিণর মাংস সেংতা বুলিয়া খাসি। শিকার করেসিতা কিতা? হরিণ শিকার। আর হরিণর মাংস খাসি। হানতে মাংস খানাহান কিন্তু আগেকারতা আসিল। তে পিছেদে গিয়া, ইয়াম্পা পিছেদে গিয়া, মাংস খানাহান, মাছ খানাহান তো আসিলে, আমি তো লকতাকর পারর মানু। পিছেদে গিয়া রে মাংস খানাহান লাই লাই নেয়সেতা। আর আমারতা এহান নেয়সেতা কুম্বাকা, আমি যেবাকা চৈতন্যদেবর শিক্ষায় শিক্ষিত অসি। মানে চৈতন্যদেবর ধর্মহান যেবাকা লসি। উহানতে কুম্বাকা, উহানতে এরে 500 বছর আগে, বেশি বছর আগর য়ারি নাগই। হায় হায় জেঠি, ভুলহান করেসি হানতে, শিকার করেসিতা উহান নাগইতা হায়। উহানে কথাহান, তো উহানেতে আমি এরে চৈতন্যদেবর সময়ত যেবাকা আমি এরে বৈষ্ণব ধর্মহান লইলাং। আমি আগেত্তও বৈষ্ণব, আগেত্তও বৈষ্ণব, কিন্তু এরে চৈতন্য, আমি এহান অইলতাই হিস্ট্রি নাই, এতা ইতিহাস নাই, আগেকার য়ারি নাই। আর এনালাইসিস করি আমি ফোনি পারতাঙাইগাতা য়ারি উতাত। এবাকা এত বছর আগে, আমি বা এত বছর আগে মহাভারতর বংশধর বুলি আমি যদি মাতিয়ার, মহাভারত উহানতে কতিদিন আগর য়ারি। তো এত বছর আগে হুত্তুমৌ এহান আসিলতা, না কিহান আসিলতা? এরে কথা তাতে মাটিক মাতানি উহান নৌপারিয়ার নাই। এহানতে যেমন এরে মণিপুর, মণিপুরর চিত্রাঙ্গদা, চিত্রাঙ্গদারেতে অর্জুনে বিয়া করেসিল, আমিতে মণিপুরর মানু, এহানাত্তই এরে হান আহাসেহান। যে আমি এরে ইয়র বংশধর, বভ্রুবাহনর বংশধর বুলিয়া। চিত্রাঙ্গদারাং জরমসিল বভ্রুবাহনর বংশধর আমি বুলিয়া। তো এবাকা চা, এহান হাই না, উহানর তো এতাতে রিসার্চ করিয়া নুকুলতই, বা রিসার্চ করলে গিয়া উহান হারপেইতাঙাই। কিন্তু এহানতে বিশ্বাস আর নাই আমার। মহাভারত বা আমি যে অর্জুনর বংশধর, এহান আমার বিশ্বাসহান। আমি এহান বিশ্বাস করিয়ারহান। আর আমার য়ারিতেও এরে এহান কথাতা আসে। তো উহান উবাকা চলেসিল, উবাকার মানু হুদ্দা আমি নাগই, হাবি মানু খাসিতা। তার পিছেতে এতাতে পরিবর্তন নাই, পরিবর্তনতে যুগে যুগে অইতই, দিনে দিনে আরাকৌ অইতই, পিছেতে আরাকৌ অইতই। তো পরিবর্তন অইয়া আমি এবাকা বৈষ্ণব ধর্ম পালন করিয়া আমি নাহিয়া নাপিয়া, মানে এবাকা নাহিয়ার। কথা না পেলে যে নাহিয়ার, আমি মাংস নাহিয়ার, মাছতে খেয়ার। কথা না পেলে মাছ খেইলেও আমি গরে খেয়ার, দৌরাং দিতে আমি মাছলো না করিয়ার। এহান নাই কথাহান। তো এসাদে করিয়া আমি আমার ধর্মহান বা আমার কাম এতা এসাদে অইয়া পরিবর্তন অইয়া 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 আহাসেতা। তো এবাকা এতা অইলতাই এনালাইসিস বা এহান আমি বিশ্লেষণ করিয়া বা আমি চিন্তা করিয়া য়ারিতা হারপেয়ারতা। হাই, জেঠি আজিকার লাইভ এহান মি ডাউনলোড করিয়া থইতৌগো। আচ্ছা, হাই দে, হাই দে। High, high. এতা কথা, মানে, নিয়াম্পা কথা আমারতা হারপানিরতা আসে। এহানর কারণে মা লেরিক পাকরিক। আমি লেরিক পাকরিক, লেরিক পাকরি আমার কথা, আমি কিয়া এতা কাম এতা করিয়ারতা। তো আমার এরে কাম এতার যুক্তিহান কিহান? আমারতা কিসাদে আমি এহানাত ফৌসিয়াতা, এরে কথাতা খালকরিক। এহান খালকরিক, তালকরিক, এরে যে মোর প্রশ্নহান করলে যে উত্তরহান দিয়া পারানির মতো নলেজহান লাগের। কথাহান হারপেইলে মা, কিয়া বুললে নিজরে পাওয়ারফুল করানির কা, নিজরে বলিপাঙ্কাল করানির কা, এরে নলেজ উহান লাগের। নলেজ করানির কা, নলেজ উহানর কা কিন্তু নিয়াম পারা পাকরানি লাগের। কথাহান হারপেইলে, ইয়াম্পা পাকরানি লাগের। তো এসাদে করিয়া আমার শাস্ত্র, আমার নিয়ম নীতি, এতা কিতাই আমি করিয়ারতা। মি এতা কোনদিনত্ত করি মানে হারপানি মনাউরি, কিতাই এসাদে অসেতা, কিয়া আমি এসাদে অসিতা। এসাদে হারপানি মনিয়া, পাকরিয়া, করিয়া, এরে সরালেলর য়ারিহান মি পাকরেসু, পাকরিয়া, মি পিছেদে মি মোর পেত ইউটিউবে মি দিলুতা আর কি য়ারিহান। ইউটিউবে দিয়া মি খানি উপেত অ্যাক্টিংও করেসু। তো উহান দেখিয়া জবর মানে হবা পাসি। মোরতাতে য়ারিহান দিতেতে, এবাকা দিতেতে কিতাও নেই। উপেতে য়ারিহান দিতেতে মি যেবাকা ওরে তেইরে দুয়ারহান গাটে দিল, তেই মানে হাহাকার করে চিকারি দিয়া কাদিরি, কারি ফাবা, কি অবস্থাহান থাইব খালকরচেং, সৌগো বেলা দিয়া আহাসে, বাপু মালকর গরগো বেলা নি নুয়ারিয়া, তি খালকরচেং, ও সিনারিওহান। ও মুহূর্তহান তেইর কা খালকরচেং। কতিদিন পাথাই মালকগই যে হুত্তুমে এহান করিয়া, মি এগই আর জ্ঞান ওয়ালুগা, মোর সৌগরও না পেইলু, মোর যেহান ফামহান। তে খালকরচেং। কতি এতা কথাতা। তো মি ও কথা তো খালকরিয়াতে মোরতা না লমইতে গাতে একদম কাদানি আসে আর কি। মি খানি অ্যাক্টিংও খানি করেসু। তো সাদে করিয়াতে মোরতা কাদানি আসে। তো ইয়াম্পা মানে হবা পাসিলা ও য়ারিহান। তো যেতা হোক, জেঠি এতা কিতা য়ারি মি হারপানি মনাউরি কিন্তু লাইভে হামেশা আহে নারুরি, high, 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 কথাহান, হাই। লাইভে তি আজি আংকরলে হানতে, বা মিও কথাতা মাতলু হানতে, এরে কথাতা উল্টা নাই। তো উসাদে করি আর কি, কিতাও নেই, তি যেবাকা পারুরি বাকা আহিস। হাই জেঠি, ওহান হুনতৌ হিনহান লাগের, হাই, হাই। ওহান না, মানে, মি যেবাকা হুত্তুমে পরে য়ারিহান দিয়া দিয়া লমইতেগা যেবাকা, ওহান মাতুরি নাই, কারি ফাবা বুলে কাদিরি নাই, উপেতে মি নিজেও কাদানিও করেসু আর কি। হানতে উবাকা কি গতিহান হাই, ও থাইবতা। তি খালকরচেং, কি অবস্থাহান ও থাইবতা, গতিহান উল্টা। তো এহান মানে এই য়ারিহান নিয়াম এনালাইসিস করানি য়ারিহান, যে উবাকা আমার খানা পিনা কিসাদে অসিল। আমি উবাকা যেমন আমার নিঙলাগর রূপহান কিসাদে অসিল, জবর রূপহান হবা আছিল আর ওই দৌগরে, দৌগই হবা পেয়া নিয়া গেসিগাতা। মানে আমার মানুতা জবর চুনাপা মানু আকতা অসিলা। ওহানও হারপানি য়াকরের। তো এসাদে ইয়াম্পা কথা, আমি পেত্ত এনালাইসিস করে নিকালা পারিয়ার। তো জবর হবা লাগের, এতা না, তি অ্যাকচুয়ালি আমি যত পাকরতাঙাই, হুনতাঙাই, করতাঙাই, তত আমি নিজরে আরকউ হারপিতাঙাই, আর নিজরে আমি আরকউ বলি পাঙ্কাল জাতহান ও পারতাঙাই। মি এহান বিশ্বাস করুরি। আর ওহান লই মি আমার এতা, মি যেহানি যেহানি দেহেসু, ওহানি দেহি আমি মাতুরিতা, যে নিজর ওহান নিজরহান, নিজর জাতহান নিজরহান, নিজর মানুতা নিজরতা। তি নিজর এতারাং থাইলে যে সম্মানহান পেইতেই, নিজর এতালো থাইলে যে সম্মানহান পেইতেই, ওহান তি কুম্পেতেও গিয়া নাও পেইতেইগা, মোরতাতে মোর অন্তরগত সাদে লাগে। মোর জাতর মানুতা লেরিক না জানিয়াও থাকা, মোর জাতর মানুতা হবা করে পিদানি উড়ানি হবা করে না জানিয়াও থাকা। তেবো মোর জাত, মি মোর ইমা, মোর বেইবুনি, মোর গরর মানুতারে হবা নাসি বুলে মি বেলতেও থাং। মি আকখুলি গই ডাঙরিয়া গইয়া, ডাঙরিয়া গইতেও গো মাতচিং। মোর ইমা যত হবা নাইলেও তে মি মোর ইমাগরে তে মি হাজেইতৌ, করতৌ, হবা ফুতি পিদিতৌ, হবা খানা খুইতৌ, মোর ইমা উগো হাবির লগে সমান ইয়া থাক বুলিয়া মি যত্ন করতৌ, করতৌ না কিতা মাতচিং। মোর ইমাগো হবা নাসে, লেরিক না জানেসে, না জানিরি, ঠিক আছে। তো মি লেরিক জানেসু, মি খানি পা হারপাসু হিকেসু। মি কিতা করতৌ মাতচিং উবাকা? মি তে মোর ইমাগরে যত্ন করতৌ না, ইমা, এসাদে করিয়া থাক, এসাদে ইয়া থাক, এহান পিদ, এহান খা, এহান কর, হবা ইয়া থাক, মি যত্ন করতৌ না কিতা মাতছি? মি যত্ন করিয়া মর ইমা উগরে হাব্বি ইমার লগে সমান করতৌ না কিতা মাতছি? মি এহানেই মাতুরিহান যে আমার বিষ্ণুপ্রিয়া মণিপুরী ইমা উগরে হায় জেঠি করতৌ। ওহানেই কথাহান, মি মোর বিষ্ণুপ্রিয়া মণিপুরী ইমাগো না জানেসে, অকনেই তাপিগো, হার নাপেইরিগো, নাসে, মি ঠিক আছে। মি হাব্বিরে আহিতারা অনেকে, হে আমার মানে কথা গুজরে নুনা জানতারা, উতা করতারা, এতা করতারা, এতা। ইয়াম্পা মানু সারে মাততারা, আমারতাই মাততারাগো। লাজেই লাগে মানুর মুঙে, হবা করে কথাহান গুজরে নুয়ারতারা। মি মাতুরিতা, ঠিক আছে, মোর বিষ্ণুপ্রিয়া মণিপুরী ইমার, মোর জাত এহান হবা নাসে, কিন্তু মিতে কিহান অসু? মোর কামহানতে কিহান? মি ও জাতহান ঠিক করানিকা মি খানি মানু আগো অনা মনাউরিতা। মিতে মর ইমা উগরে হবা ফুতিহান পিদুয়ানিরকা মি হতনাহান করুরিহান। মোর ঠারহান উপা করে গুজুরতারা নাই। ও ঠারহানরে মি কঙ্গালা নুংসি করে গুজুরানির হতনাহান মি করানি ওহান মোর কামহান। তি করানি ওহান তোর কামহান। নুংসি করে গুজুরিক নে তি যদি হবা না পাসত, ওহান মাতিক, হবা করে গুজুরিক, ডাট করে না গুজুরিক, লমিল নাই। মানে নুংসি করে গুজুরতারা বুলিয়া তি মানুর ঠারহান নুংসি করে গুজুরলেগা, মোর ঠারহানতে কিহান অইতই? মোর ঠারহানতে কিহান অইতই? মি না খালকরুরিতা হারপেইলে, যে পিসিমণি বুলিয়া মাততারা, মোরেও মাততারা। মোর বেইবুনির জিপুতে মোরে পিসিমণি বুলিয়া ডাকতারা। তানু এমন কঙ্গালা করিয়া মোরে ডাকতারা, পিসিমণি বুলিয়া এমন, মোর বেয়কর জিলক শৌ আগো আছে, দাদার শৌগো। এমন কঙ্গালা করিয়া মোরে ডাহেরি, পিসিমণি বুলিয়া। আকৌ একাদানি হারতে ডাহেরিহান। হানতে মি পে খালকরুরিতা কিতা হারপেইলে, মিতে এবাকা পাগলর দেখিসু। মি পে খালকরুরিতা, বাসা হে, পিসিমণি বুলিয়া না ডাহিয়া যদি, মোর শৌগই যদি মোরে পিয়েই বুলিয়া ডাকলুসতে, কিহান ক্ষতিহান অইলুসতা মাতচিং? মি সাদেও সুগো বাকা। মানে, আমার ওহান বেলা বেললাং যে ওহানকা দুঃখ লাগেরতা। আকখুরুম যে বেলা বেললাং, এবাকা শৌগরে যদি মি গিয়া মাতুরিগা, ও মা, মোরে পিয়েই বুলিয়া ডাক বুললে, তেই থক্ক ডাহানি নুয়ারতই। কিয়া বুললে হুরকাঙত্ত তেই মোরে দেহিয়া মোরে পিসিমণি বুলেসেগো নাই। কথাহান ওহান, ওহানেই মি মাতুরিতা, এবাকা আর যেতা অসে অসে, এবাকা আরতা আমি ভুল না করিক। এবাকা আমার শৌশুমারারে নুয়া যেতাই মাত্তাই এতারে হিকুয়েক মোরে এহান বুল বুলিয়া। মি ওহানকা এরে তোরে, তিতে মোরে হাই পইলাত্ত অয়া জেঠি বুলুরি। মোরে যেতা পিতাই মোরে মানে কাকি বুলতারা, পিসি বুলতারা বা অন্যতা মাততারা, মি তারে মাতুরিতা মোরে, তুমি মোরে খুড়ি বুলো, মোরে পিয়েই বুলো। এপে মাঝে নিয়াম পাই, ইয়ামুঙর জাগাত দাদা বুলতারা, হাই। ইয়ামুঙর জাগাত দাদা বুলতারা। হাই দে ওহান নৌ মানে দাদা ওহান নিয়ামপা মানুয়ে মাততারা, তামো, তামো বুললা আগে, ইয়ামুং বুললা, তামো বুললা। তো মি তামোহানও হুনেসু, ইয়ামুঙও হুনেসু। তো এতা এবাকা মাততারা, আনতে চাউ ইয়ামুং আনতে নেই ওই পড়িলগা এবাকা। কথা নারপেইলে তো না মাতলে না থাইতই। মি ওহানকা ওরে গিদেই ওহান নেই অইল, আমারতা গিদেই আছেগো নাই। আর হইও বুলিয়া মাততারা, গিদেই বুলতারা, ইচে বুলতারা। তো যে কোনো হান মাতো বুলিয়া মাতুরিতা। মোর দিদি ওহানও মাতিও। আসলে কথাহান কিহান, মিও হুরকাং অইতে, আমিও উসাদে মাতিয়া ডাঙর ইলাং, তে কাকিমা বুললাং, দিদিমা বুললাং, দাদু বুললাং। কিন্তু এবাকা মি যেতা নিয়ম, মানে, মাতুরি মি যেতা, আমার এবাকার পরিচয়ে যেতা মি মাতুরি, উতা কিন্তু হাবি মি মোর নিজর ঠারেই মাতুরি। মি আলাদা করে এবাকা আগেকার উসাদে তঙাল করে উতা নৌ মাতুরি। দিদির জাগাত গিদেই, ইচে, উহানতে হাই করে মাত্তারা, হাই, উহানতে মাত্তারা, ইচে উহান মাত্তারা। মি এবাকা হাবিরে ইচে বুলুরি, গিদেই বুলুরি, পেতে বারো মই, পিয়েই, মই বুলিয়া মাতুরি, পিয়েই বুলিয়া মাতুরি। তো কিহান তো সে, উহান মাতলে কিতা, কিহান অর থাং? উহান মাতলে কিতা সম্মানহান যারগা থাং, নৌ যারগা। সম্মানহান কিসাদে যারগা হারপাসত তপতি? সম্মানহানতে লেরিক না, মানে না জানিয়া, না করিয়া, হবানেই কাম করিয়া থাইলে সম্মান যারগাতা। হারপেইলে তা সম্মানহান উসাদে ইয়া এতা মাতিয়া যারগাতা নাগই। গিদেই দিদি বুলিয়া সম্মানহান আহারতাও নাগই। বা গিদেই বুলিয়া সম্মানহান যারগাতাও নাগই। সম্মানহান যারগাতাতে হবানে কাম করলে। হবানে কাম করলে, মালক বাপকরে গালিলে, ডাঙররে না গণলে, লেরিক না তামকরলে সম্মান যিতইগাতা। এবাকাতে লেরিক না তামকরলে তে জাগা নেই নাই, আমি তে সাধারণ মানু, আমার তাতে লেরিকহানেই হাই আসল কথাহান। লেরিক না জানলে তো মরলাং নাই। লেরিকহানেই আসলহান। হানতে উতালে সম্মানহান যিতইগাতা। গিদেই বুলে সম্মান যারগাতা নাগই। তি একদম ডাঙর অফিসার আগো ইয়া গিদেই বুলে ডাকচিং সম্মানহান যিতইগাগো তোরতা, নাও যিতইগা। এ চুটি মানু এহান না পেইলা। তানুই মে, পিসিমণি বুললে যেমন আলাদা সম্মান আহান অইতেই পারা। শৌর দোষ নেই রে মা, শৌর দোষ নাগই, এতা আমার দোষ, ডাঙর মানুর দোষ। আমি তানুরে না হিকেইলাং হানতে, ডাঙর মানুয়ে না হিকেইলা হানতে কিসাদে অইতই, এহানে কথা। শৌর দোষ নাগই, শৌর দোষ নাগই, মি শৌরে নাও দোষাউরি। অহানকা হাবি শৌরে মি এবাকা মাতুরি যে আমি আমার ঠারহান সেং করে গুজুরানির হৎনা করিক, সেং করে মাতিক, সেং করে মাতিয়া হবা ইয়া থাইক, স্টাইলহান না জেঠি উহান, হাই, স্টাইল উহান করে কিতাও কানা নেই গতে। তানু হার না পেয়া। তানু যেতাই স্টাইল করতারা নাই, উতাই হার না পেয়া। মানে স্টাইল করিয়া বুলি, করলা বুলি আমি ফুতি না পিদিয়া আটতু থাং। এহানতে হার না পেয়া করতারাহান নাই। নায়ক নায়িকা স্টাইল করতারা বুলিয়া না পিদলা, তানু তো কোটি কোটি পয়সা পেইতারা তাউতা করিয়া। আর আমি বারো এপি মাঝে পয়সাও না পেইতাঙাই মে পথানাত তানুর সাদে স্টাইল করিয়া পথানাত তি মাগানা মানুরে এন্টারটেইন করতেই, মানুরে হারৌ করতেই। অহান কি কথাহান মাতচিং? অহানতে কি আপাং পাইয়ারি থাইলতা মাতচিং, আরতা? তানুতে উতা করিয়া তানুতে রূপা পেইতারা, কোটি কোটি পয়সা পেইতারা, লাখ লাখ পয়সা পেইতারা। আর আমি বারো তানুরে দেহিয়া নকল করিয়া, তানুরে দেহিয়া আমি এরে পথানাত ফুতি না পিদিয়া আটলাং হানতে ওরে মানুরে মাগানা, মানুরে হারৌ করিয়া আরতা। হার না হেন থাং মাতচিং। এ চুটি বড়া দেনা শৌর ভিতরে। অহান কিয়া করতৌ তা মি, মোর সম্মানহান নেই থাং। তানু তো অহান প্রফেশনহান, তানু কামহান উহান। তানু তো না পিদিয়া বেলিয়াও থাকা, আমার তা কিতাও নেই। যেতা চানা মনেইতাই উতাই গিয়া চেইতাইগা। কিন্তু আমি তে কি, আমি তে উহান কিয়া করতাঙাইতা? আমি তে উহানতে নাইল নাই য়ারিহান। উহানতে হারপানি নাই কথাহান। উহান কোনো মানুরতা ফুতিত স্মার্ট নাগই রে মা। ফুতিলো স্মার্ট নাগই, তো কথালো তি যেতাল তি পোশাকহান স্মার্ট, হবা করে পিদ, ঙক্ষি ফুতিয়াহান পিদ, কথা উতা উসাদে গুজুর। কথা উতা উসাদে করিয়া মাত। স্বামী বিবেকানন্দ যেবাকা 1893 সালে, আজিকার কথা নাগই। 1893 সালে, কতিকার য়ারিহান, উহান একেবারে 19বিংশ শতাব্দীর য়ারি। হ্যাঁ? ঔবাকা মুরগর মাঝে পাগুরিহান বাদিয়া, এপে মাঝে সাদেহান পিদিয়া, তানু দেখি কোট, প্যান্ট, টাই নৌ পিদেছে। ইমে উপেত গিয়া, উবাইয়া, যে কথাহানি মাতেছে, আস্তাক মানু তা নিক করেছিতা। হানতে কুংগো স্মার্টগো মাতচিং, ফুতিহানলো স্মার্ট, না কথালো স্মার্ট? এমন কথা মাত, যাতে মানুয়ে তোর কথা হুনিয়া বিবুলাইয়া থাকা। উহান স্মার্টহান। উহান শিক্ষাহান। উহান জ্ঞানহান। উহান পাংকালহান। তি যত ফুতি পিদিয়াও, যত টাইট ফুতি পিদিয়াও, তি কথা যদি হবা করে মাতে নুয়ারুরি, কথা গুজুরে যদি হবা করে নুয়ারুরি, 10গর মুঙে উবায়া যদি তি কথাহান মাতে নুয়ারুরি, উতালে তোর স্মার্টনেস, তোর আধুনিকতালে কিতাই তো মাত। মানুতে বাকা উল্টাহান হারপেইতারাগো। উল্টা কথা মাততারা, মি খাংলা গুরি। যেহান হায় উহানর একদম নাগই, ও পরেরগা আর কি, তানুর চিন্তায় কথায়। কাম না করানিহান ডাঙরিয়াহান, কিসাদে অইয়া অরতা। কাম না জানানিহান ডাঙরিয়াহান। তে তি কি মানুগো যদি তি কাম না করুরি, কি তোর কামহান যদি না জানুরি? তে মানুগই নাগই তিতে। চাকরি করলে ভাত না রাধতারা, উহান কি কথাহান? মি খাংলা গুরি। চাকরি করলে তে কিয়া ভাত না রাধতেইতা, তোর ভাত তে কুংগই রাধিতাই? তিতে ভাত না হেদি থাং। আজি জেঠি লাইভে নুঙেই লাগে। হ্যাঁ, নিয়ামপা গালিলু মানুরে। গালানিহান নাগই রে মা। এতা আসলে, এতা কথা খালকরানি থক আমি। এতা কথা খালকরানি থক। চাকরি করলে কিয়া কাম না করতেইতা? চাকরি করলে কিয়া ভাত না রাধতেইতা? মি উহান দেহিয়া খাংলা গেছু। ফাম আহানাত গেছিলু, আর না মাতিং ফাম উহান। চাকরি করিরি কইনাগো, ভাত না রাধিরি, ভাত কুংগই রাধিরিতা, গাঙর মানু আনিয়া ভাত রাধতারা, গাঙর মানু থসি ভাত রাধানিকা। বাবারু, মি খালকরুরি ও বাবা, উহান কিহান? আমি তে জীবনে এসাদে না খালকরি, না দেহেছি। আমার মোর ইমাও চাকরি করলো, মোর খুড়নকগাছি চাকরি করলা, মি নিজেও চাকরি করলু। মিতে কোনোদিন এসাদে না খালকরেছি আমিতে। চাকরি করলে ভাত না রাধতাঙাই এতাতে কথা আমি নাও খালকরেছি। তে এরে কথাতা হিকানি। চাকরি করলে কিয়া ভাত না রাধতেইতা? কি কারণে ভাত না রাধতেইতা? বা মুনিগোস্ত বুলিয়া কিয়া ভাত না রাধতেইতা? কামর কোনো ভেদাভেদ নেই। হাবি কাম হাবিয়ে করানি। আগে জেলা মানুয়ে চাকরি না করলা, এবার জেলা মানুয়ে চাকরি করতারা। হান্তে জেলা মানুরকা ভাত রাধানি উহানে, এই জেলা মানু বুলিয়া কোনো কথা নেই। নিয়ামপা কথা এতা, জেঠি উহানে আলাদা কাম আহান পাউরি। উহানে আলাদা কাম আহান পাউরি। হাই নাই, উহানে মানে মি খালকরে নুয়ারুরি। কামতে কাম নাই, কামর লগে চাকরির কি কথা? কামতে করানি লাগতই নাই, এহানতে নিক্কা দিনকার ঘরর কাম। তো মোর কামতে মি করানি লাগতই নাই। মোর শৌগরে মিতে ডাঙর করানি লাগতই, মোর শৌগরে খোয়ানি পিওয়ানির কাম করানি লাগতই, মোর ঘর গিরকরে খোয়ানির কা মি ভাত রাধানি লাগতই, মোর ঘর গিরকও মোরে খোয়ানির কা বাজারত্ত বাজার করি আনানি লাগতই, মোর শৌ সমারারে খোয়ানির কা মোর ঘর গিরকও বাজার করি আনানি লাগতই। উহানতে কামহান নাগইতাং? হান্তে মিতে কিতা করতু? এরে কথাতা হুরকাং হুরকাং কথা। তে এ কথাতা হার না পেয়া আসলে হিন পেইতারাতা। আর কাম করানি হান্তে ব্যায়ামহান। কামতে কাম না করলে তে গাড়িগতে কিহান অইতই? কামতে করানি লাগে। হিন পেয়া কাম করানি লাগে। আগেকার মানু কতি কাম করেছিতা। আগেকার আমার বুড়াবাগাছি, বুড়িমাগাছি কতি কাম করেছিতা। আমিতে এবাকাতে নিয়ামপা নুঙেই আসি। কলদারানির কাউ ওরে চাকামহানাত পানি পড়ের। না পড়ের থাং। আমিতে উরে গিয়া, আটিয়া গিয়া পুহুরিত কলদারানি নৌ লাগের। পিনার পানি আনানির কাউ দুরিয়া যানানি নৌ লাগের। ঘরে ফিল্টারগো আসে, গুড়গুড়ি, ফিল্টারগোত পানি বুঝানিও না লাগের। ইমা টেক করে দিলে ফিল্টারগোত পানি পড়িয়া থার। তো কতি নুঙেইপা সংসার রাতি উহানেও করিয়া নাই দে। এহানাত আসলে মানুর এরে চিন্তাতা, এতা ঠিক করানি থক। এতা চিন্তাতা ঠিক করানি থক। মি এহানও মাতুরিগো, হুদ্দাই মে, এরে ঘরর কামর কথা মাতুরিহান নাগই। খেতি করানির কথাহানও, আগে আমার বুড়াবাগাছিয়ে আল দরিয়া, গুরুলো আল দরিয়া খেতি করলা। এবাকার মানুতাতে হাবি যন্ত্রলো করতারা, উহানেও করানি না মনিতারা। আরে, উতালেতে খেতিহানতে কুঙগই করতাই, মানুয়ে করিতাই? কিয়া? আমি বাবু। কিসাদে বাবু? আমি লেরিক জানিহিতা, উহানকা আমি বাবু। তো তোর খেতিতে কুঙগই করিতাই? হাইদে জেঠি, দুপর গঞ্জ করিঙ্গা, high, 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 জবর হারৌ ইলু মা। আজি নিয়ামপা য়ারি, কথা মাতলেতে মাতিয়া লম নেই। তো যেতা হোক, আজি নুঙেইহান লাগিল, বারো কোনোদিন, হাই, পারুরিগাতা এসাদে টটরানি। High, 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 একদম হবা লাগিল। বারো নাইতাঙাই, আরাক লাইভ আহানাত নাইতাঙাই, তি জাগা কিত্তাও নেই। জবর হারৌ ইলু, তি আজি আহাসত, মিও তা হাবি য়ারি দিলু, হবায়া থাইস। হবায়া থাইস, একদম নিজর উহান বেলানি নাগই, শৌরও তা হিকানি। নিজর উহান না বেলানি। নিজর উহানলো পালিয়া থানা। ঠিক আছে, জবর হারৌ ইলু। হা, জেঠি, হমা, হমা, আবক চাবানা নুংশিতরে, হবায়া থাইস। হ্যালো। মমো খালো, কফিও খালো। ও বা। হ্যালো। অলপ অলপ বুজি, মানে আধা বুজিলো, আধা নুবুজিলো তেনেকে। মানে, কথাবোৰ স্পষ্ট নহয়, সিহঁতৰ কিবা কিবি মাইক্ৰফোনবোৰ কাম নাই, কি কি কৰি থাকে। Hello. Thank you for joining me. Those who are on top, please come down and talk to me. Then only I can talk to you. Hello. High, লমইলগা। আরতা ইয়াম সময় না থাইতো, খানি পাক আরাক। হ্যালো। কে কে আছেন? আমি দেখতে পাচ্ছি। এসে কথা বলুন। সব জানো, সব খবর। কেক আকৌ পাঠিয়ে নাই। হ্যালো, নিয়ামপা মানু আজি। বিলং করে নুৱারলু তো অনেক। ৰ'বা, প্ৰথম পঠিয়াই লৈছোঁ পিজ্জা। মহাদেৱ। চুইগি। এই সৌগৰ খাই যে। ডমিন'জৰ পৰা দি দিছোঁ আৰু। মিডিয়াম। ছোৱালীজনী কিমান মান ক্লাছ পতি? ক্লাছ কি আছে পাহৰিলোঁ। ৰ'বা আকৌ ক্লাছটো কিমান? 12 নেকি? 12। 12 বছৰ। 9 নম্বৰ নিচিনা নহয় নেকি? হেল্ল'। তো কি দিম বাৰ্থডে গিফ্ট? সেইকাৰণে কেক এটাই পিজ্জা এটা পঠিয়াই দিছোঁ। আচ্ছা, কাকা, ৰ'বাচোন, ফোন আহি আছে। হেল্ল'। আৰু শুন না, এই যে, কি বুলি কয়, পইচাটো যে তই যে দাহানদাক যে দিলি যে, আৰে, সেইটোতো তই আমাক যে সকলোকে যে খোৱালি তিনিবাৰ, সেইটোত সংসাৰৰ কিছু পইচা আমি গুচি গ'ল নেকি? সেইটো কি সেনেকে তই কৰিলি নেকি কাম মানে? সেইটো নহ'ব দেই, মই আধা দিম। সেইটো কি কথা হ'ল আকৌ? ইয়াতে আছো, মায়ে লাইভ কৰি আছে। হেল্ল'। সেইটো কথা নাই। সেইটো হৈছে কি, কিমান দিব লাগিব? অ, ঠিক আছে, ঠিক আছে। কিন্তু পৰিমাণ দিছে নহয় জানো? অ, আচ্ছা, আচ্ছা। যা। মুঠতে যিয়ে নহওক, ইমান পইচাটো বেছি আছে নি? পইচা সঁচা লাগিছে। আৰে, সেইটো নহয়। আজি বস্তু ম'ম' চম' সেইবোৰ চব। হেল্ল'। আচ্ছা, আচ্ছা, দে, দে। অ, অ, দে, দে, যা। থৈছোঁ। অ'কে, অ'কে। কাইলৈ মোৰ ৰাতিপুৱাই ডিউটি আছে। হা? হা? মোৰো আছে। হেল্ল'। কেউ কমেন্ট করছেন না। ওকে। হ্যাঁ, হ্যাঁ। দে, দে, ঠিক আছে, দে। আখানি পা সময় মা। গরম খানি লাগতই। ভাজি বানাই। হ্যালো। কথা বলুন, তাহলে কথা বলবো, নাহলে আর কি করব? কেউ কথা বলছেন না। কুঙ্গ কুঙ্গ আছো? আহিলে কমেন্ট করে দেই। আজি লম করিং তাইলে। কুংগো কমেন্ট নাও করতারা, মি খানি বাসিলু তোমারকা। এবাকা নাও করতারা হানতে আজি ইয়াম্পা সময় আমি কথা গুজুরলাং। আগো ইলতাই বরুণ, আরাক আগো ইলতাই তপতি, রাজস্থানত্ত, বরুণ ইলতাই গুয়াহাটিত্ত, আসাম গুয়াহাটিত্ত। আর তপতি তেই আমার মানুগো, তেই রাজস্থানে থাইরি। উপেত্ত তেই মোর লগে ইয়াম্পা কথা গুজুরলো আজি। তেই জবর হারৌ অসে। মাতিরিতা আজিকার যেহান লাইভহান, এহান মি ডাউনলোড করে থইতু। আজি একদম জবর হারৌ ইলু কথা গুজুরিয়া বুলিয়া মাতিরি। তো মিও হারৌ ইলু, যেতা তেই হবা পাসে। আর বরুণতে সব সময় তা হবা পার। তো তা আসামরগো, আসামিজ শৌগো, কিন্তু তা আমার ঠারহান পরং পরং করে গুজুরানি মনারুনি মোর লগে মাতেরতা। বিষ্ণুপ্রিয়া মণিপুরী ঠারহান মি পরং পরং করে গুজুরানি মনাউরি। এ কথাহান তা মাতের। তো মি মাতুরি তি পারতেই, নুয়ারানির কিত্তাহান নাগই, এপেই তাই আহিয়া, তা ইয়াম্পা পারের, অইলেও ঠারহান হিকানিহান না, তো সুজাহান নাগই। তো হিকতে খানি সময় লাগতই। আর আমি ওহান ঠার ওহান বারে বারে মাতিয়া মাতিয়া লয় করে থানা লাগতই। লয় বুলুরিহান মি অভ্যাস করানি লাগতই, ওহান মাতুরিহান। বারে বারে অভ্যাস করলে গিয়া তেই তা ঠার ওহান হবা করে মাতে পারতই। তো অইলেও তা ইয়াম্পা সাহস হবা করে তা মাতের। আহান দুহান কোনো সময় নার বা ইয়াম্পা অর। তে যেতা অক, আজি মি হাবিরে বারো ধন্যবাদ জানাইলু আজিকার লাইভহানাত য়ৌওদেনাকা। আর আজিকার লাইভে নিয়াম্পা মানু য়ৌসিহা, মাতে নুয়ারতু, সংখ্যাহান মি বাকা চেয়া মাতে নুয়ারতু। লাইভহান লমকরানি পিছেদে হারপেইতু যে কতিগো মানু চাসি। কিন্তু বাক্কা মানু আজি আহেসি। আর কমেন্টে দুগ্গো মানুই করেসি, কিন্তু ইয়াম্পা করেসি কমেন্ট। তো মি বহেসিলু, অন্য মানু যদি আইয়া কমেন্ট করতারাহা, লাইক কিন্তু ইয়াম নেই। আসলে মি বিষ্ণুপ্রিয়া মণিপুরী মাঠারে মাতিয়া থাউরিহানতে লাইক ইয়াম নৌ করতাই, কিয়া মি অনার পাসু, কিয়া বুললে আমার ঠারহানতে হাবিয়ে তে নৌ জানতারা নাই। আর আমার মানু বারো হাবিয়ে নৌ আহিতারা নাই এপে। তো হানতে লাইক তা কমিতে মি অনার পাউরি। ওইয়াও থাক, কিন্তু এ কাম এহান করানি, আমার ঠারহান গুজুরানিহানে মোর পয়লাকার লক্ষ্যহান। তো ওহানে মি নিক্কা দিনে পেট বহুরি, সময় আহান করিয়া, মাদানেই মি আহুরি, আহিয়া বহুরি। তো আজি উসাদেই বহসু, আজিকার লাইভহানাত বাক্কা, মানে আমার ঠারহান গুজুরে পারিয়া মি জবর হারৌ অসু। তো অন্য দিনও গুজুরি, তা আজি কিন্তু ইয়াম্পা সময় মি আমার ঠার গুজুরেসু। তো ওহানে মি জবর হারৌ অসু, তে ধন্যবাদ জানাউরি। এবাকাও মানু আসি, কিন্তু উপায় নেই, মি লমকরিং বুলিয়াই খালকরেসু। তো তুমি নিমি না পিলতা না করিও, বারো তে লাইভ করতৌ এই। আজি মোরে সৌ ওই আগে মাতিয়া যারগাতা, তা যে তি কিয়া রাতিকার লাইভ না করুরিতা, তাতে মানে এ সময় আহানি নুয়ারের। আনতে মাতেরতা, তি কিয়া রাতিকার লাইভ না করুরিতা, মি আহানি নুয়ারুরি বুলিয়া মাতের। তো তা এ সময় তারতা কাম থারানতে তা আহানি নুয়ারের। মোরতা বারো এ সময়হান, মোর সাংপা সময়হান। ওহানেতে মি এ সময়তে বহুরি। তো মি তারে মাতলু যে, চেইং, মি যদি পারুরি, তাহলে রাতি সময় খানি বহিতু। চেইং পারুরি, পারলে বহিতু, নুয়ারলে তে না, ওইতি মোরতা রাতি অন্য কামও থার, ওহানে মি না বহুরিতা বাকা, মি এবাকার সময় এহানাতে বহুরি, এহানাত হইলে হবা বুলে মি মাতলু। তে যেতা অক, বারো ধন্যবাদ জানাউরি, আর হাবিহান হবায়া থাইও। নমস্কার, ধন্যবাদ। হ্যালো, আপনারা কমেন্ট করুন, আমি কমেন্ট করব। আমি আছি বসে এখানে। আচ্ছা, ওলা। অনুসন্ধান। আচ্ছা, আমি আজকে ভিডিওটা অফ করলাম, তার মানে অনেকক্ষণ ছিলাম এখানে। তো আমার ঘরে কিছু সমস্যা ছিল, তাই ভিডিওটা অফ করেছি। হ্যাঁ, ডার্ক মোড আজকে। হ্যাঁ, আমি অনেকক্ষণ ছিলাম, তারপর ভাবলাম বন্ধ করতেও পারিনি, তার মানে অনেকেই ছিল যে, তো আমি উপায় নেই, একটু ডার্ক মোডেই রেখেছি আজকে। তো আসলে আমি একটু বাইরে আছি, তো ওর জন্য আমার সেই সুবিধাগুলোও নেই। তো আমি ভাবলাম, না, এখানে এরকম করেই রাখি, কারণ অলরেডি অনেক লোক আছে, তো এখন তো বেশি লোকও নেই। তো ধন্যবাদ জানাই আপনাকে। আপনি ভালো আছেন তো? আশা করি ভালো আছেন। হ্যাঁ, আমি ভালো আছি। হ্যাঁ, আপনাকে অনেকদিন পরে দেখলাম, ভালো লাগলো। তো এখন কোথায় আছেন? বাড়ি গেছেন? হ্যাঁ, হ্যাঁ, ভালো আছি। হ্যাঁ, বাড়িতে আছেন না কাজের জায়গায়? বাড়িতে, বাহ, মজা। ভালো থাকুন, বাড়িতে থাকলেই ভালো লাগে। বাড়িতে মানে ওয়েস্ট বেঙ্গলে? আবার জয়েন করব কাল থেকে। ও আচ্ছা, ও ওয়েস্ট বেঙ্গলে আছি, আচ্ছা, আচ্ছা। সরি, ওয়েস্ট বেঙ্গল, হ্যাঁ। তার মানে আপনি ওয়েস্ট বেঙ্গলে আছেন? আহরা সৈদে ওয়েস্ট বেঙ্গল। ওয়েস্ট বেঙ্গলে আছি বলছেন না? Espero que estés bien. বাবা, যা কঠিন। Espero que estés bien. মানে তো কিছুই বুঝলাম না, আমি খালি পড়ে দিচ্ছি। Espero que, Q না কুয়ে হবে এটা। আশা করি ভালো আছেন। ও আচ্ছা, espero, কুয়ে না কিউ হবে? Que estés bien means আশা করি ভালো আছেন। হ্যাঁ, বাবা, কত কিছু জানার আছে। কোয়ে হবে, কোয়ে। Espero que. আচ্ছা, espero que estés bien. আশা করি ভালো আছেন। না, একদিনে হবে না, একদিনে হবে না, পারবো না, মনেই থাকে না। হ্যাঁ, খালি gracias মনে আছে আমার, cómo está মনে আছে, মাদ্রে মনে আছে, কিছুটা মনে আছে, কয়েকটা শব্দ, গ্রাসিয়াসটা মনে আছে, কিছুটা মনে আছে। এত সব মনে নেই। Espero que, আচ্ছা, que বলে, estás bien। এখন ভালো লাগছে, মানে বাংলাটা দেখে। Espero que estás bien। আপনি কতদিন হলো জানেন এটা? অনেক দিন হলো শিখেছেন? Espero que estás bien। Poco a poco lo, কি? Aprenderás। Poco a poco lo aprenderás। আচ্ছা, কতদিন হলো শিখেছেন এটা নাকি এটা? Poco a poco lo aprenderás। Poco a poco lo aprenderás। বাবা, ভীষণ কঠিন। Espero que estás bien। এই বাংলাতে লিখলে বেশি ভালো লাগে। বাংলাতে লিখলে পড়তে বেশ, মানে, ইজি হয়ে যায়। আমিও শিখছি এখনো। ও আচ্ছা, এটা কি অনলাইন ক্লাস করেন? অনলাইন, অফলাইন দু মোডেই হয়। আচ্ছা, এ দুটো মোডেই হয়। অফলাইন কি করে করেন? From university? ও, আচ্ছা, ইউনিভার্সিটিতে আছে ক্লাস? বাবা। সত্যি, শেখার আর শেষ নেই। Yes, ma'am. ওকে। খুব ভালো লাগছে আপনি যে এত শেখেন, এত কিছু জানেন। সত্যি। হ্যালো। মানে, ছোৱালী আমাৰ, মানে, মই, মানে, MC কলেজত আপোনাৰ ছোৱালী মই যিমান দেখিছোঁ আৰু, ভিতৰে ভিতৰে মাজে মাজে বেছিভাগ ল'ৰাই। ছোৱালী আপোনাৰ কেইজনমান হ'ব, পাঁচজনমান হ'ব, তেনেকে পাঁচ, চাৰি। Espero que estás bien. District library, তাতো তেনেকুৱা পাঁচজনমান ছোৱালী তেনেকে মহিলা মানুহ। তেওঁলোকক আৰুৱেই মানে এক্সপেৰিয়েঞ্চ, ইভেন ইলেকশ্যনৰ বেলেগ ডিউটিৰ এক্সপেৰিয়েঞ্চ নাই, কিন্তু তথাপিও এক্সপেৰিয়েঞ্চ আছে, হয় নে নহয়? After completing diploma, then go to advanced diploma. Oh. মানে কতদিনের কোর্স? এটা কতদিনের কোর্স? মানে ডিপ্লোমাটা? আৰু এনে, হা? অ, লৈছো, লৈছো। আজি ইমান ভিৰ, বাপৰে। আজি মামা আহিছে নেকি? জানো, নাজানো। ঢেৰ পুলিচ, ঢেৰ একদম। Every course 1 year. Oh. বাবা। প্রথম লেটার শেখায় ওনারা, না ইংরেজিতেই লেখা হয়? জানো, তাৰ পৰা ওলাইছে গাড়ীটো। না, ওদের নিজস্ব লেটারে শেখান? যিয়ে নহওক, মুঠতে সেইটোৱে, মানে আমি মানে, অ, নহয়, আমি মানে সেই সোমাওতেই তেখেতৰ গাড়ীটো ওলাইছে মানে। First starting letter, number, et cetera. Oh. Letter, number, et cetera. আচ্ছা, ওদের লেটার্সগুলো ডিফারেন্ট নিশ্চয়ই হবে, ইংলিশের মতো তো হবে না হয়তো, স্প্যানিশ। আপুনি এবাৰ, হয়, তেতিয়াহ'লে মানে মই মানে এইফালেও মানে অলপ মানে মিলাই আছো যে এই খুৰাহঁতৰ ঘৰত এবাৰ লৈ যাব লাগিব, কাৰোবাৰ কাৰোবাৰকে যে মিলাই আছো যে এবাৰ অলপ দাদাহঁতৰ তাতো লৈ যাব লাগিব। তো এনেই আৰু নাথাকে, নাথাকে, ক'ত থাকিব? দেউতা সেইবোৰ অকলে যে, সেইটো কাৰণে মানে মই ভাবি আছো যে মানে, কেতিয়া ঘপককে গুচি যায় ঠিক নাই। তো, সেইটো কাৰণে এবাৰ You have to practice more than you will come. আপুনি খালি জনাব, কেতিয়া সুবিধা হয়। হ্যাঁ, এটা তো ঠিকই, প্র্যাকটিস তো করতে হবে, যে কোনো ভাষা শিখতেই প্র্যাকটিস হতে হবে, প্র্যাকটিস না করলে তো ভাষা শেখাই যাবে না। হ্যাঁ, আসলে ভাষাটাকে বলতে হবে, নাহলে তো আর শেখা সম্ভব না। আমিও আপনাদের থেকে শিখছি, আপনি আর আরেকজন আছে আমার, বরুণ বলে। হ্যাঁ, বরুণ আর অনুসন্ধান, দুজনের থেকে শিখছি একটু একটু। যাই হোক, কয়েকটা শব্দ। অ, বুজিলো, বৰ্মন ছাৰ। অ, অ, ভাল হ'ল নেকি? চালে আৰু। If you don't complete certificate course, you couldn't go to advanced course. আচ্ছা। আর এক্সাম নিশ্চয়ই নেবে, এক্সাম নেবে, পাশ করতে হবে। বলা এবং লেখা দুটাই হবে নিশ্চয়ই। Exam conduct by university and it is offline mode. Oh. ও আচ্ছা, কি সুন্দর কোর্সগুলো করেছে, কত দূর থেকে ওরা এই কাজগুলো করে। আর যারা শেখায় তারা তো নিশ্চয়ই ওখানকার লোক না, স্পেনের লোক না এখানকার লোক? এখানকার লোক কোর্স করে শেখাচ্ছেন নাকি, আমি বুঝতে পারছি না ঠিক। কি করে এগুলো কোর্স চালান? Teacher are interpreter, they know two languages. আচ্ছা। না, এটা তো হতেই হবে। টু ল্যাঙ্গুয়েজেস মানে ওই ইংরেজিটা জানতে হবে আর ওই ভাষাটা জানতে হবে। না, এটা তো জানতেই হবে, দুটা ল্যাঙ্গুয়েজ তো জানতেই হবে। আমাতকে অপরাধ এই যিকেইটাই আমি ইলেকশ্যন কৰা কেইটা, জাহাঙ্গীৰও কৰিছে, ডিপুটিও কৰিছে নাই? আমাৰ ছাৰো কৰিছে। মক প'লটো এবাৰ নতুন বস্তু দেই, মানে মক প'ল বুলি কৈছে, মানে সেইটো মানে নিজে এটা মানে কৰিব লাগিব, মানে প্ৰিজাইডিং অফিচাৰ বুলি মিলি পেলাই টিমটোৱে কৰিব লাগিব, ঠিক আছে? মানে সেইটো নিজৰ ভিতৰত কৰিব, চাবলৈ কাৰণে চব ঠিকে আছে নাই মেচিনবোৰ। এইটো নতুন চিষ্টেম ওলাইছে। সেইটোত মানে ECI নেটৰ এপটোত মানে ওলাই থাকে নামৰ সৈতে মানে presiding. Two language মানে একটা ইংরেজি আর একটা স্প্যানিশ, দুটো জানতে হবে না? কৰিছে, চব ওলাই থাকে মানে, কেইজন ভোটাৰ, বুজি পাইছেনে? তেনেকে ওলাই থাকে। সেইটো এতিয়া তেওঁলোকে ভাবি লৈছে, এইটোৱেই তেওঁলোকৰ মানে স্থান, মানে য'ত তেওঁলোকে গৈ কৰিব। বুজি পাইছে? Polling station. তে মই পিছত কৈছো, সেইটোৱেইতো, তুমি এই অকৰা। In world, more than 15 countries use Spanish language. ও। বা, অনেক কিছু জানলাম আজকে আপনার থেকে। More than 15 countries. বাহ, এটা একটা ভালো ইনফরমেশন। আমরা তো বেশিরভাগই ইংলিশটাই করে জানি। তো সেকেন্ডলি কি, প্রথম তো ইংলিশ বোধহয় না বেশি, এতে বলে, বেশি লোক বলে ইংলিশ, তারপরে স্প্যানিশ নাকি? আমি ঠিক জানি না গো এটা। আসলে আমার নলেজে নেই এই মানে এটা। কোন ভাষাটা পৃথিবীর বেশি সংখ্যায় বলে? ইংরেজি বোধহয়। ইংরেজি বলেই মনে হয়, জানি না শুদ্ধ কিনা। আজকে দেখবো আমি গুগলে। আপনি যদি জানেন বলুন। এটা একটা ইম্পর্টেন্ট কথা। 15 countries use Spanish language. Ecuador, Chile, আচ্ছা, Uruguay, Paraguay, Mexico, আচ্ছা, এসব কান্ট্রিতে বলে, স্পেন, আর্জেন্টিনা, আচ্ছা, এসব কান্ট্রিতে বলে। আপনাকে ধন্যবাদ জানাচ্ছি এই সুন্দর ইনফরমেশনের জন্য। খুব ভালো লাগছে। চিলিতেও বলে, উরুগুয়ে বলে। ওটা কি ওদের, মানে জানে না রাষ্ট্রভাষা ওদের? না এমনিতে বলে? আমি অনেক কিছুই জানি না। রাষ্ট্রভাষা, বাবা, কি করে সম্ভব এটা? মানে, সত্যিই ইন্টারেস্টিং। ল্যাটিন আমেরিকার বেশিরভাগ দেশই স্প্যানিশে কথা বলেন। ও। অনেক কিছু জানলাম আজকে। এই সিরিয়াস কথাগুলো জানতাম না আমি। মানে ওই, আমার সঙ্গে বরুণ কথা বলতো, আমাকে মাঝে মাঝে এইসব কথাও শেখাতো। তো ওইভাবে জানতে জানতে তারপরে অনুসন্ধানকে পেলাম। তো অনুসন্ধান এসে আমাকে আরো আরেকটু সুন্দর, আরেকটু বাড়িয়ে, আরেকটু ইনফরমেশন দিয়ে আজকে সত্যি খুব ভালো লাগলো। ধন্যবাদ অনুসন্ধান। ভালো লাগে নতুন কিছু জানলে, নতুন কিছু শিখলে, সত্যি ভালো লাগে। নাহলে তো জীবনটা ডাল হয়ে যাবে। যতদিন আছি শিখবো। আপনার ইন্টারেস্ট এলো কি করে? হেল্ল'। হয়, আপুনি মীনাক্ষী ষ্ট'ৰৰ সন্মুখত আছেনে? হয়, ঠিক আছে। অলপ দেৰি ৰ'ব দেই, মই কল কৰি কৈ দিম। ফ্রেঞ্চ আর স্প্যানিশ এই দুটো জানলেই ইউরোপ, লাতিন আমেরিকার বেশিরভাগই দেশেই কমপ্লিট হয়ে যাবে। হ্যাঁ, ফ্রেঞ্চ আর স্প্যানিশ। আচ্ছা। আপনি কি ফ্রেঞ্চও জানেন? Hello, মামী। মামী, এই যে, এই পিজ্জাখান আমার আছে, এহানতে পিজ্জা। আমার শেখার পিছনে সে এক ইতিহাস আছে, ম্যাম। আচ্ছা। হ্যাঁ, শুনলে খুব খুশি হতাম। কিন্তু আমি বাইরে আছি তো, আমার একটা সমস্যা, মানে এখানে ওয়াইফাই নেই, তা আমারটা লিমিটেড ডাটা, ওর জন্য আমি মানে ইতিহাসটা আমি পরে শুনবো, অনুসন্ধান। আমার খুব শুনতে ইচ্ছে করছে। আপনি কি বাইরে গেছিলেন? বাইরে in the sense ওই সব কান্ট্রিতে, ইউরোপে বা লাতিন আমেরিকাতে? ইতিহাস কি সেখান থেকে শুরু? স্প্যানিশ এক মহিলার সঙ্গে আমার পরিচয় হয়, তারপর তার ভাষার উপর আমার ভীষণ ভালোবাসা জন্মে। ও আচ্ছা, ও হচ্ছে ঘটনা। সেই তো, ওইভাবেই তো হয় না? ওইভাবে শুরু হয়েছে। আপনার কি এটা প্রথম ডিপ্লোমা? ওই মহিলার ইন্টারপ্রেটারের কাজ করেন। আচ্ছা, ওই মহিলা ইন্টারপ্রেটারের কাজ। আমিও চেষ্টা করছি যদি ইন্টারপ্রেটারের কাজ করা যায়। ও, আচ্ছা। হ্যাঁ, তো ওইটা একটা ভালো কথা। ইন্ডিয়ান এম্বাসিতে ইন্টারপ্রেটার লাগে। ও, আচ্ছা, খুব ভালো কথা তাহলে। হ্যাঁ, তাহলে তো শেখাই উচিত। আসলে কোথায় কোথায় যে কত রকমের চাকরি আছে বা কাজ আছে, আমরা তো ছোট্ট একটা জায়গায় থাকি, চোখের সামনে যা জানি ওইটাই করি। হ্যাঁ, আর আমি যেটা কাজ করছি এখানে, ইউটিউবে এসে, এটা তো শুধু আমার নিজের মাতৃভাষাকে ভালোবাসা। মাতৃভাষাকে ভালোবাসি, সব মাতৃভাষাকেই ভালোবাসি। তো আমি যতটুকু জানি, আমার মাতৃভাষাকে ভালোবেসে এই কাজ করছি। তো এখানে এই কাজ করতে গিয়েই তো কত লোকের সঙ্গে দেখা, অনুসন্ধানের সঙ্গে দেখা, কত কিছু জানছি, শিখছি। খুব ভালো লাগছে, খুব ভালো লাগলো অনুসন্ধান। খুব ভালো থেকো। তো আবার দেখা হবে। আজকে আমি আর বেশি থাকবো না, আবার দেখা হবে অন্য একটি লাইভে। আজকে রাখছি অনুসন্ধান। মানু কুরাং কুরাং কাম।